ซบุ๊กนี่บ่สะดวกเนาะ ศรัทธาญาติโยม ก็ฟังกั๋นไปอย่างอี้ก่อน แถมอย่างนึ่งก็อุปกรณ์ก็บ่เอื้อตวย ปู้นน่ะ คงจะเริ่มเดือนหน้าปู้นนะ จะได้ถ่ายทอดตางระบบเฟซบุ๊กหื้อได้ผ่อ ตึงเมื่อเจ๊าตี๋ 3 ตึงเมื่อแลงบ่าย 3 ลวดแผวเมื่อค่ำปู้นเนาะ ถ้าอุปกรณ์เอื้อ เทคโนโลยีเอื้อ ก็จะได้หัน ก็จะได้ฟังกั๋น มาปะกั๋นในวันนี้ ในบรรยากาศตี้ปลอดโปร่งโล่งสบาย ดอยหล่อนี่ก็ประมาณ 28 องศา ฝนบ่มี วันนี้ฟ้าเปล่ง ลมก็มี หมอกปอแฮปอดี หมอกเย็น อยู่ฮ่มไม้ก็ม่วน แต่อยู่แดดนี่ก็ วันนี้แดดค่อนข้างตี้จะจ้าหน่อย ตากผ้าตากครัวก็แห้งเวย อยู่ตังฮ่มก็เย็นสบาย ญาติโยมจะอยู่ตี้ไหนก็ฟังได้ จะอยู่ในรถ อยู่ตี้บ้าน อยู่ตี้ร้าน อยู่ตี้ไหนตังใดฟังได้ ญาติโยม รายก๋านนี้ มาปะมาปบญาติโยมต้านตังหลายเป๋นประจ๋ำ เมื่อเจ๊าก็ฮ้องกั๋นลุกปลุกกั๋นตื่น เวลาก็ตี๋ 3 เมื่อแลงมาก็บ่าย 3 มาปะมาปบญาติโยมต้านตังหลาย ญาติโยมต้านสาธุชนทุกคนทุกท่าน มนุษย์เฮากู้คนนี่ ต่างก็แสวงหาสิ่งตี้ดีตี้สุดกับตั๋วเก่า ธรรมะตี้เปิ้งของเฮา ก๋านได้ประพฤติปฏิบัติธรรม ก๋านมีธรรมะ ก็ถือว่าเป๋นสิ่งตี้ประเสริฐตี้สุดสำหรับจีวิต ใผได้เข้าเถิงธรรมะ ตี้พระเปิ้นบอกว่า ผู้ใดเห็นธรรม ผู้นั้นเห็นเราตถาคต อันนี้เป๋นสิ่งตี้แน่นอน ถ้าเฮามีธรรมะ ก็ได้จื้อว่าเฮาได้ประสบความสุขความสำเร็จในก๋านได้เกิดมาเป๋นมนุษย์ แล้วก็บ่ว่าจะมีเจื๊อจาติศาสนาเผ่าพันธุ์ใด ก็ล้วนเข้าเถิงธรรมะได้ เพราะธรรมะมีอยู่ในตั๋วของเฮากู้คน จะเข้าเถิงได้โดยวิธีเดียว ก็คือก๋านได้ประพฤติปฏิบัติ บำเพ็งตานศีลภาวนา อมตะธรรมขององค์พระสัมมาสัมพุทธเจ้า บางทีเฮาต้านตังหลายได้ฟังเพียงบทเดียว ถ้าเฮาตั้งใจ๋ฟัง แล้วก็นำไปไตร่ตรองพิจารณา โดยสติปัญญา แล้วก็ลงมือปฏิบัติตวย ก็ทำหื้อคนนั้นได้เข้าเถิงธรรมะ ได้ฮู้แจ้งหันจริง เพราะกำตี้พุทธองค์ได้ตรัสไว้ กลั่นออกมาจากสิ่งตี้ถือว่าบริสุทธิ์ สิ่งตี้สมบูรณ์ ถ้าเฮาตั้งใจ๋ฟังน่ะ โดยใจ๋ตี้บริสุทธิ์ เฮาก็จะเข้าเถิงธรรมะอย่างอัศจรรย์ ถ้าคนใดฮ่ำเฮียนแต่ทฤษฎี เถิงจะฟังมานัก ตี้ฮ้องกั๋นว่าสุตมยปัญญา ปัญญาเกิดจากก๋านฟัง ไตร่ตรองด้วยปัญญาในภาวะของความเป๋นมนุษย์เฮา ตี้ฮ้องว่าจินตมยปัญญา แล้วก็มัวประมาทว่าเป๋นคนตี้ฮู้นัก กึ๊ดว่าตั๋วเองเป๋นพหูสูต โดยตี้บ่ยอมลงมือประพฤติปฏิบัติ เปื้อหื้อได้ภาวนามยปัญญา ก็คือปัญญาตี้เกิดจากก๋านได้ฮู้แจ้ง ฮู้จริงฮู้แจ้ง ก็บ่สามารถหันธรรมะเป๋นไปต๋ามความเป๋นจริงได้ สำหรับผู้ตี้ศึกษาค้นคว้าในเรื่องของก๋านปริยัติ จ๋นมีความฮู้แตกฉานในกำสอน บ่เต้าแต่นั้นก็ลงมือปฏิบัติ เปื้อจะเยียะหื้อแจ้ง คนอย่างนี้ผู้ฮู้ตังหลายเปิ้นสรรเสริญ เปรียบเหมือนเจ้าของงัว ตี้ได้ดื่มรสของนม ปัญจโครสนั่นน่ะ รสของงัวตี้เลี้ยงอยู่ ได้ดื่มด่ำรสแห่งธรรม ผู้ตี้ศึกษาปริยัติแล้วนำมาปฏิบัติจ๋นเกิดปฏิเวท คือได้ฮับผลแห่งก๋านปฏิบัติต๋ามสมควรแก่ธรรม พระองค์ทรงกล่าวว่าบุคคลนั้นเป๋นธรรมทายาท กำว่าธรรมทายาท ก็หมายถึงว่าเข้าใก้ศาสนา เข้าใก้พระรัตนตรัย เป๋นญาติของพระพุทธเจ้า ในสมัยพุทธกาล ศรัทธาญาติโยมท่านผู้ฟัง มีกุลบุตรจาวเมืองสาวัตถีสองคน เป๋นเปื้อนฮักกั๋น ตึงสองคนนี้ก็สนิทสนมกั๋นตั้งแต่น้อย วันนึ่งเขาตึงสองได้จวนกั๋นไปฟังธรรมจากพุทธเจ้า หลังจากตี้ฟังธรรมจบแล้ว ตึงกู้นี่เกิดความเลื่อมใส ก็เลยจวนกั๋นไปบวชในพุทธศาสนา บวชได้ 5 วรรษา ก็ไปเข้าเฝ้าพระพุทธเจ้า เปื้อถามเถิงธุระในพุทธศาสนา พระองค์ได้ตรัสบอกธุระในพุทธศาสนาว่ามีสองอย่าง คันธธุระ แล้วก็วิปัสสนาธุระ คันธธุระหมายถึงก๋านศึกษาในเรื่องของปริยัติ พุทธพจน์ พระวินัย พระสูตร พระอภิธรรม ฮ่ำเฮียนในสิ่งเหล่านี้คือคันธธุระ แถมอันนึ่งก็คือวิปัสสนาธุระ หมายถึงก๋านประพฤติปฏิบัติธรรม เปื้อเยียะหื้อเกิดความฮู้แจ้งหันจริงในอริยสัจตังสี่ ญาติโยมตังหลาย อย่างเดียวกั๋น อย่างพระสงฆ์ครูบาอาจ๋ารย์เปิ้นได้ปฏิบัติ เปิ้นมีก๋านเข้าปฏิบัติวิปัสสนา สำนักต่างๆ วัดร่ำเปิงกา วัดพระธาตุเจ้าสีต๋อมตองกา อย่างบ่าเดี่ยวนี้ก็คณะสงฆ์หนเหนือ ภาค 4 5 6 7 เปิ้นมีก๋านฝึกวิปัสสนา 45 วัน ตี้วัดพระธาตุเจ้าสีจอมตอง เปิ้นก็จะสิ้นสุดในเดือนกรกฎานี่แหละ วันตี้ 11 เนี่ย ศรัทธาญาติโยมท่านตังหลาย วิปัสสนาก็หมายถึงก๋านประพฤติปฏิบัติ เมื่อภิกษุตึงสองได้ฮับกำตอบ ได้ฮับโอวาทจากพระพุทธเจ้าแล้ว ก็ต่างก็แยกย้ายกั๋นไปปฏิบัติธุระต๋ามความปอใจ๋ของตน ภิกษุรูปนึ่งกึ๊ดว่า ก๋านฮ่ำเฮียนศึกษาพุทธพจน์ พระไตรปิฎก ฮ่ำเฮียนทุกอย่างจ๋นแตกฉาน ก็เลยตั้งใจ๋ศึกษาฮ่ำเฮียนในเรื่องคันธธุระ จ๋นมีความฮู้ความเชี่ยวชาญในพระไตรปิฎก ก็เลยได้ฮับเป๋นอาจ๋ารย์สอนพระบวชใหม่ ก็มีลูกศิษย์นักมากมาย แถมต๋นนึ่งกึ๊ดว่าตั๋วเองบวชมาก็อายุนักแล้ว จะไปศึกษาคันธธุระก็คงจะยากลำบาก ก็เลยมุ่งตางเดียว ศึกษาวิปัสสนาธุระ โดยปลีกตั๋วหลีกเล่น ออกแสวงหาปลีกวิเวก เปื้อประกอบความเปียร เป๋นผู้ตี้บ่ประมาทในก๋านฝึกฝนอบรมตั๋วเอง ในตี้สุดเปิ้นก็บรรลุเป๋นอรหันต์ บางครั้งมีภิกษุผู้ตี้ยังบ่หมดกิเลสมาหาต้าน ต้านก็ได้แนะนำวิธีก๋านปฏิบัติ เมื่อภิกษุเหล่านั้นปฏิบัติตวยต๋ามกำแนะนำของต้าน ต่างก็บรรลุธรรมไปจ๋ำนวนนัก เมื่อลูกศิษย์ของพระอรหันต์จะเดินทางไปเข้าเฝ้าพระพุทธเจ้า ต้านก็ได้สั่งลูกศิษย์หื้อแวะไปหาเปื้อนภิกษุของต้าน ไปเยี่ยมเยือน ซึ่งสอนธรรมะกั๋นอยู่ตี้สำนักของพระศาสดา ลูกศิษย์ของต้านก็ปากั๋นทำต๋ามตี้อาจ๋ารย์สั่ง เมื่อมีลูกศิษย์ของพระอรหันต์มาแวะเยี่ยมเยียนนักขึ้นนักขึ้น ภิกษุรูปนั้นก็เกิดความสงสัยขึ้นว่า เอ๊ะ เจ้าหมู่ของเฮา เปื้อนของเฮาเข้าไปในป่า บ่ได้เฮียนฮู้พระไตรปิฎกอะหยัง แต่เป๋นจาใดเถิงมีลูกศิษย์ลูกหานักจาอี้ ถ้ามีโอกาส เฮาจะต้องลองถาม ถามปัญหาธรรมะ นะ ทดสอบว่าจะมีความฮู้ภูมิธรรมอะหยังพ่อง ต่อมาพระอรหันต์เปิ้นก็เดินทางมาเข้าเฝ้าพระพุทธเจ้า เปื้อนภิกษุก็เลยกึ๊ดจะถามปัญหา พระศาสดาพระสัมมาสัมพุทธเจ้าพระองค์ก็ทรงฮู้วาระจิตของภิกษุรูปนั้น พระองค์ก็ดำริว่า ภิกษุผู้เป๋นสมมุติสงฆ์ บ่ฮู้คุณแห่งอรหันต์ ก๋ำลังจะเบียดเบียนด้วยก๋านกึ๊ดอกุศล ถ้าเฮาบ่หื้อสติแก่เธอ เธอก็จะเข้าเถิงซึ่งนรก พระองค์ดำริจาอั้นก็เลยเสด็จไปตี้หั้น ตรัสถามเถิงผลของก๋านปฏิบัติของภิกษุตึงสองรูป ปฏิบัติธรรมก้าวหน้าจาใดตั้งแต่ปฐมฌาน จ๋นเถิงคุณธรรมเบื้องสูง ไปจ๋นเถิงเรื่องของก๋านบรรลุอรหันตผล ภิกษุตี้ฮ่ำเฮียนปริยัติอย่างเดียว ก็บ่สามารถจะตอบได้แม้แต่ข้อเดียว นั่งก้มหน้าอยู่หั้นแล้ว ส่วนภิกษุตี้ปฏิบัติวิปัสสนา จ๋นได้เป๋นอรหันต์ สามารถตอบปัญหาได้ชัดเจน ฉะฉาน ตอบทุกข้อได้โดยตี้บ่ติดขัด พุทธองค์ก็สรรเสริญชื่นชมอนุโมทนาสาธุการกับพระเถระ แม้แต่บรรดาทวยเทพเตวดา ภุมมะเตวดา รุกขเตวดา อากาสะเตวดา ทุกจั๊นทุกภูมิพรหมโลกก็ต่างก็สาธุการดังกึกก้อง เหล่าบรรดาลูกศิษย์ของพระตี้ฮ่ำเฮียนปริยัติมา ต่างก็ปากั๋นโพนทนาว่าพระพุทธเจ้านี่สรรเสริญผู้ตี้บ่ควรสรรเสริญ อาจ๋ารย์ของเฮานี่ก็เก่ง เป๋นผู้ตี้ฮู้ธรรมะนักกว่า สอนนักกว่า จ๋นมีลูกศิษย์เต๋มบ้านเต๋มเมือง เป๋นจาใดพระองค์บ่สรรเสริญ พุทธองค์ก็เตือนภิกษุเหล่านั้นว่า ภิกษุตังหลาย อาจ๋ารย์ของพวกเธอ เป๋นอย่างบุคคลผู้เลี้ยงโคของผู้อื่น เปื้อหื้อได้เพียงค่าจ้างเท่านั้น ส่วนบุตรของเฮา เป๋นดั่งเจ้าของโค ผู้ได้บริโภคปัญจโครส ได้ดื่มด่ำรสต๋ามความชอบใจ๋ เนี่ย ศรัทธาญาติโยม ก๋านตี้คนเฮาฮู้ธรรมะนัก แต่บ่ยอมตี้จะปฏิบัติธรรม ย่อมบ่ได้ฮับผลแห่งก๋านปฏิบัติธรรม ส่วนผู้ตี้ฮู้ธรรมะเพียงเล็กน้อย แต่ตั้งใจ๋ปฏิบัติเอาจริงเอาจัง ศัพท์บางอย่างยังบ่ฮู้ อะหยังเป๋นอวิชชา อะหยังเป๋นวิจิกิจฉา อะหยังเป๋นอายตนะ ยังบ่เข้าใจ๋ แต่ฮู้ เพราะตั้งใจ๋ปฏิบัติเอาจริงเอาจัง ศัพท์บัญญัติยังบ่ฮู้ แต่เข้าใจ๋ ย่อมจะได้ฮับผลของก๋านปฏิบัตินั้น แล้วก็ได้จื้อว่าเป๋นผู้ตี้ทำประโยชน์หื้อเกิดขึ้น ตึงตั๋วเองแล้วก็คนอื่น ถือว่าเป๋นก๋านจ้วยฮักษาจรรโลงพระพุทธศาสนาหื้อยืนยาว ธรรมะขององค์พระสัมมาสัมพุทธเจ้าในตางพระพุทธศาสนานี่นะ ศรัทธาญาติโยม ถ้าหากว่าผู้ศึกษา ผู้ปฏิบัติตั้งใจ๋ โอปนยิโก น้อมเข้ามาใส่ตั๋ว นำปฏิบัติ ประพฤติปฏิบัติเอาจริงเอาจังสม่ำเสมอ นะ ภาวิตา พาหุลีกตา ทำไปเรื่อยๆ ทำไปเจียๆ ทำไปใจ๊ๆ ทำไปเป๋นอาจิณ นะ ก็ย่อมสามารถเข้าถึงธรรมะได้ทั้งสิ้น เพราะธรรมะของพุทธองค์เป๋นไปเปื้อความดับตุ๊กข์ บ่ใจ้เฮียนธรรมะ ศึกษาธรรมะแล้วมาเป๋นตุ๊กข์ เฮียนธรรมะ ศึกษาธรรมะแล้วก็จะต้องดับตุ๊กข์ เปื้อหื้อเข้าถึงสุขตี้แต๊ เฮาเฮียนธรรมะเปื้อต้องก๋านดับตุ๊กข์ ดับกิเลสตี้อยู่ในใจ๋ บ่ใจ้เฮาเฮียนธรรมะ บ่ใจ้เฮาปฏิบัติธรรมะ เปื้อจะไปโอ้อวดยกข่มคนนั้นคนนี้ หวังหื้อคนอื่นได้ชื่นชมตั๋วเอง อย่างนี้บ่ใจ้เป้าหมาย ก๋านเฮียนธรรมะบ่ได้มีวัตถุประสงค์อย่างนี้ เฮียนธรรมะเปื้อจะเข้าถึงธรรมะ เฮียนธรรมะเปื้อจะดับตุ๊กข์ เปื้อจะป๊นตุ๊กข์ เปื้อจะหื้อมีความหันชอบ คือสัมมาทิฏฐิ บ่ใจ้เฮียนธรรมะแล้วไปเพิ่มทิฏฐิ ก๋ายเป๋นมิจฉาทิฏฐิ อันนี้บ่ถูกต้อง ความหันชอบ คือความหันถูก คือหันอะหยังถูก หันตรงก๋าง หันเป๋นมัชฌิมาปฏิปทา หันอนิจจัง ทุกขัง อนัตตา หันว่าทุกสิ่งอย่างเกิดขึ้นตั้งอยู่ดับไป อันนี้คือหันถูก เมื่อหันถูกแล้วก็พิจารณา พิจารณาแล้วก็เปล่ง เปล่งแจ้งสว่าง อันนี้คือความหันถูกต้องตี้สมบูรณ์ นะ ท่านผู้ฟังญาติโยม หมู่เฮาเจ้าข้าศรัทธาตังหลาย บ่ควรตี้จะป่อยวันเวลาตี้มีก้าหื้อผ่านไปอย่างบ่มีก้า หรือบ่อั้นเอาเวลาไปสูญเสียกับเรื่องตี้ไร้สาระ จีวิตของมนุษย์เฮาเนี่ยแสนสั้น ท่านผู้ฟังญาติโยมควรจะใจ๊เวลาตี้มีอยู่เนี่ย แสวงหาธรรมะ เป๋นสิ่งตี้ประเสริฐตี้สุดในจีวิต ขณะตี้เฮาเป๋นเจ้าของเพียงแค่เวลาตี้มีอยู่อย่างจ๋ำกัดเนี่ย อย่างเฮาเป๋นเจ้าของนาฬิกา แต่เฮาก็บ่ใจ้เป๋นตั๋วก๋ำหนดเวลาได้หมด เฮาซื้อมาเรือนเต้าอั้นเต้าอี้ เฮาเป๋นเจ้าของ แต่เวลาก๋ำหนดไป เฮาควรจะใจ๊เวลากู้นาทีกู้วินาทีนี่ หื้อเป๋นไปเปื้อประโยชน์ อย่างน้อยก็ทำใจ๋หื้อหยุดนิ่ง ในรอบ 24 ชั่วโมง บ่าเดี่ยวนี้ตะวันจะตกแล้ว ตะเจ๊าเฮาก้าหาฮ้องกั๋นลุกนี่ กำเดียวก็จะมืดก็ค่ำแล้ว ในรอบวันนึ่ง เมื่อวัน 12 ชั่วโมง เมื่อคืน 12 ชั่วโมงเนี่ย เฮาได้ทำอะหยังไว้ เป๋นเรื่องสำคัญตี้สุดในจีวิต เฮาก็มาพิจารณา เฮาก็ประพฤติปฏิบัติ โอ้ งานหลักของก๋านได้เกิดมาเป๋นมนุษย์เนี่ย ญาติโยม ก็คือต้องหมั่นฝึกฝนอบรมจิตใจ๋ หมั่นประพฤติปฏิบัติ เพราะจิตใจ๋ของมนุษย์เฮาเนี่ย โดยธรรมชาติแล้วเปิ้นก็เหมือนน้ำ ปกตินี่จะไหลลงต่ำ อุปมาเหมือนน้ำตี้ไหลจากตี้สูงลงไปตี้ต่ำ ใจ๋เฮาก็เหมือนเดียวกั๋น บางทีก็โดนกระแสกิเลสครอบงำ จักนำหื้อไปทำนั่นทำนี่ สิ่งตี้มันบ่ดี สิ่งตี้เป๋นอกุศล ฉะนั้นญาติโยมทุกท่านทุกคน เฮาจ๋ำเป๋นต้องยกใจ๋ของเฮาหื้อสูง น้ำมันท่วมนกยกของขึ้นสูง เหมือนเดียวกั๋น เฮาจะไปหื้อกิเลสมันอาบเอิบอยู่ในใจ๋เฮานี่ เฮาต้องยกขึ้นสูงลอ น้ำท่วมก็ยกของขึ้นสูง โดยก๋านประพฤติปฏิบัติธรรมอยู่สม่ำเสมอ หาโอกาสเวลาตั้งจิตตั้งใจ๋หื้อมั่นเนาะ แล้วก็จะฮู้ว่าตั๋วเฮาก็เปลี่ยนแปลงไปในตางตี้ดี จากก๋านตี้เป๋นคนตี้อ่อนแอ ก็เป๋นคนตี้เข้มแข็ง จากก๋านตี้เป๋นคนตี้หมดแฮง ก็มีพลังขึ้นมา จากก๋านตี้ว้าวุ่นสับสน ก็มาเป๋นคนตี้สงบนิ่ง มีความสุข แล้วก็เปลี่ยนแปลงจากปุถุชนมาเป๋นกัลยาณชน มาเป๋นอริยชน เพราะก๋านเจริญสมาธิ ก๋านได้ประพฤติปฏิบัติเป๋นบุญตี้ละเอียดเหมือนกั๋น ถ้าเฮาปฏิบัติไปถูกสัดถูกส่วน ก็สามารถแก้ไขสิ่งตี้บ่ดีหื้อดี สิ่งตี้เป๋นไปบ่ได้ก็เป๋นไปได้ สิ่งตี้บ่สำเร็จก็สำเร็จ สิ่งตี้ยากก็ง่าย สิ่งตี้มันเกินวิสัยก็อยู่ในวิสัย เพราะใจ๋ฝึกมาดี จิตตัง ทันตัง สุขาวหัง จิตตี้ฝึกดีแล้วนำความสุขมาหื้อ ท่านผู้ฟังญาติโยม ธรรมะตี้เฮาตังหลายได้ศึกษา ตี้เฮาตังหลายได้ฮ่ำได้เฮียน ตี้เฮาตังหลายได้ฮู้จากครูบาอาจ๋ารย์ เปิ้นมีความละเอียดลุ่มลึกไปต๋ามลำดับ จากง่ายไปหายาก จากหยาบไปหาละเอียด เป๋นลำดับ เป๋นขั้นเป๋นต๋อน ผู้ตี้ได้ฮ่ำเฮียนศึกษามาแล้ว ก็ทำหื้อเกิดดวงปัญญา นำปาไปสู่ก๋านปฏิบัติเปื้อความหลุดป๊นจากตุ๊กข์ เป๋นปัญญาในตางพระพุทธศาสนา อย่างตี้กล่าวตี้ว่ามาเบื้องต้น ญาติโยมทุกคนก็คงจะเกยคุ้นหู ปัญญาเกิดจากสามอย่าง สุตตมยปัญญา จินตมยปัญญา ภาวนามยปัญญา สุตตมยปัญญาก็คือความจ๋ำ เกิดจากก๋านได้ยินได้ฟัง เป๋นความฮู้ระดับพื้นฐานเบื้องต้น ไปเฮียนหนังสือหนังหาก็ต้องฟัง ถ้าบ่ฟังก็บ่เข้าใจ๋ ครูเปิ้นสอนอะหยัง นักเฮียนคนไหนบ่ฟังก็หมายความว่า เวลาเฮียนหนังสือก็บ่ฮู้เรื่อง เพราะว่าครูสอนบ่ฟัง ปัญญาก็เลยบ่เกิด ความฮู้ระดับก๋างต่อมา จินตมยปัญญาก็เกิดจากก๋านกึ๊ด ความฮู้เกิดจากก๋านไตร่ตรองพิจารณาหาเหตุหาผล มีก๋านทดลอง เปื้อหื้อเกิดผลก๋านทดลอง ถ้าตางวิทยาศาสตร์เปิ้นก็ตั้งสมมุติฐานขึ้นก่อน พิสูจน์ทดลอง สรุปผลรายงานผล นี่ ต่อมาประก๋านสุดท้ายคือภาวนามยปัญญา คือความฮู้แจ้ง เป๋นความฮู้ตี้เกิดขึ้นจากภายใน อย่างตี้พระพุทธเจ้าตลอดจ๋นเถิงอรหันต์เจ้าสาวกเจ้าตังหลาย เปิ้นได้ปฏิบัติ เป๋นความฮู้ตี้ถูกต้องเตี้ยงแต๊แน่นอน เพราะเป๋นความฮู้ตี้บ่ได้เกิดจากก๋านฟังอย่างเดียว บ่ได้เป๋นความฮู้เกิดจากก๋านกึ๊ดเอาอย่างเดียว แต่เป๋นความฮู้ตี้เกิดจากก๋านฮู้แจ้งหันจริง หันไปต๋ามความเป๋นจริง เหมือนแม่น้ำลำคลองตี้ใสเนี่ย ผ่อหันเม็ดดินเม็ดทราย ผ่อหันป๋าแหวกว่าย ผ่อหันสิ่งตี้อยู่ในน้ำได้อย่างชัดเจน อันนี้ความฮู้อย่างเนี้ยเปิ้นว่าภาวนามยปัญญา องค์พระสัมมาสัมพุทธเจ้าของเฮา ในตางพุทธศาสนานี่ ป้อแม่ศรัทธา พระองค์ตรัสรู้ด้วยก๋านเจริญสมาธิภาวนา รวมใจ๋นิ่ง ความสว่างไสวก็เกิดขึ้น เหมือนแสงสว่างตี้มีอยู่ในความมืด ทำหื้อพระองค์ได้ฮู้แจ้งหันจริงสิ่งต่างๆ ความฮู้อย่างนี้เป๋นความฮู้รอบ บ่ใจ้ความฮู้ด้านใดด้านนึ่ง หรือว่ามุมใดมุมนึ่ง แต่เป๋นความฮู้ตี้ครอบคลุมทุกอย่าง ศาสตร์ทุกอย่าง คือฮู้เพียงนึ่ง แต่จะฮู้ได้หมด เป๋นความฮู้ตี้บริสุทธิ์เกิดจากก๋านตี้ได้แหล่งตี้มาบริสุทธิ์ สามารถเข้าเถิงได้โดยก๋านทำใจ๋สงบใจ๋นิ่ง ในคัมภีร์วิสุทธิมรรค ในตางพระพุทธศาสนา เปิ้นก็ยกหื้อวิสุทธิมรรคนี่ เป๋นคัมภีร์นึ่ง เป๋นตำรานึ่ง เป๋นฉบับนึ่ง เป๋นแบบฉบับนึ่ง ตี้เปิ้นได้กล่าวเถิงก๋านได้ประพฤติปฏิบัติเถิง 40 วิธี ตี้เปิ้นฮ้องว่า 40 ก๋อง กรรมฐาน 40 ตึงหมดตึงมวลนั้นนี่ ญาติโยม ป้อแม่ศรัทธาเฮาสามารถเลือกมาปฏิบัติได้ จะเอาวิธีใด จะเอานึ่ง เอาสอง เอาสาม ปฏิบัติพร้อมกั๋นไป ก็แล้วแต่ต๋ามจริตอัธยาศัยของแต่ละคน แต่สุดท้ายเป้าหมายเดียวกั๋น คือต้องก๋านสงบใจ๋ เมื่อรวมใจ๋ เมื่อใจ๋นิ่ง ก็ดิ่งตรงเข้าไปต๋ามลำดับ เป๋นก๋านเริ่มต้นนี่อาจจะต่างกั๋น แต่เป้าหมายอันเดียวกั๋นคือ ทำพระนิพพานหื้อแจ้ง จะเล่าเรื่องหื้อฟังญาติโยมต้านสาธุชน เรื่องตี้เกิดขึ้นในสมัยพุทธกาล มีภิกษุอยู่สี่รูป เปิ้นได้ไปเข้าเฝ้าพระพุทธเจ้า เปื้อจะทูลขอกรรมฐานจากพระองค์ เมื่อได้ฮับกำแนะนำแล้ว ภิกษุทั้งสี่รูปต่างก็ปากั๋นไปตี้พักของตั๋วเก่า ภิกษุรูปตี้นึ่งกำหนดผัสสะอายตนะ ผัสสายตนะ กำหนดนะ ผัสสายตนะหกเป๋นอารมณ์ แหมต๋นนึ่งกำหนดขันธ์ห้า แหมต๋นนึ่งกำหนดมหาภูตพูต แหมต๋นนึ่งก็กำหนดธาตุ 18 เมื่อใจ๋สงบก็นิ่งเนาะ ต่างก็ได้บรรลุอรหันต์ ภายหลังภิกษุสี่รูปนี่ก็ไปกราบทูลคุณวิเศษ ต๋ามตี้ตั๋วเองได้ประพฤติปฏิบัติแก่พระพุทธเจ้า ในบรรดาภิกษุเหล่านั้น มีรูปนึ่งเกิดความสงสัยขึ้นว่า แม้กรรมฐานเหล่านั้นมีข้อกำหนดแตกต่างกั๋น แต่มีพระนิพพานเป๋นเป้าหมายอันเดียวกั๋น เป๋นเรื่องอัศจรรย์แต๊หนอ ก็เลยใค่ฮู้ว่าเป๋นจาใด ปฏิบัติเริ่มต้นบ่เหมือนกั๋น แต่ได้บรรลุมรรคผลนิพพานเหมือนกั๋น องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็ตอบว่า ดูก่อนภิกษุ พวกเธอก็บ่ต่างกับปี้น้องสี่คน ตี้หันต้นกวาวต้นเดียวกั๋น แต่หันคนละอย่าง จากนั้นพระองค์ก็นำเรื่องอดีตมาเล่าหื้อภิกษุทั้งสี่รูปนี้ได้ฟังดังต่อไปนี้ว่า ในอดีตกาล เมื่อครั้งพระเจ้าพรหมทัตครองราชสมบัติอยู่ตี้กรุงปาราณสี พระองค์มีพระโอรสอยู่สี่พระองค์ วันนึ่ง พระโอรสทั้งสี่มีความประสงค์ใค่ไปแอ่วผ่อต้นกวาว ทองกวาวนั่นน่ะ ญาติโยม นายสารถีก็ได้นำพระโอรสเสด็จไปทีละองค์ ต่างวันต่างเดือนต่างฤดูกั๋น โดยตี้เอาพระโอรสองค์โตนี่ไปก่อน อ้ายเก๊าไปก่อน เข้าไปในป่า ไปหันใส่ต้นกวาว ต้นกวาวในช่วงนั้นก่ำลังสลัดใบ บ่มีใบ เมื่อพระราชมณเฑียรเถิง ก็ได้ปาพระโอรสองค์ตี้สองไปแถม อันนี้ไปต๋อนตี้กวาวก่ำลังแตกใบอ่อนเขียวบื้อ องค์ตี้สามก็ไปแหมช่วงนึ่ง ขณะตี้กวาวออกดอกสีส้ม ดอกกวาวนี่มีสีเหลืองก็มีเนาะ สีส้มก็มี แดงปะลึ่งก็มี ดอกกวาวอะ ญาติโยม ใบกวาวตี้เฮาเอามาห่อขนมจ๊อกนั่นน่ะ บางทีเฮาไปหันใส่ใบเปิ้นหล่นหมด ต้นดำเหมือนกับเปิ้นโดนไฟไหม้นี่ ต่อไฟไหม้นี่ ดำปึ๊ดเลย แล้วก็ปาพระโอรสองค์สุดท้าย ไปผ่อต้นกวาวตี้ก่ำลังออกหน่วยนะ ไปหันบ่เหมือนกั๋นโด วันนึ่งขณะตี้พระโอรสตึงสี่พักผ่อนกั๋นอยู่หั้น ก็มีผู้ไต่ถามว่าต้นกวาวนั้นมีลักษณะจาใด พระโอรสองค์แรกก็บอกว่าเหมือนตอโดนไฟไหม้ พระโอรสองค์ตี้สองก็บอกว่าเขียวเหมือนต้นไทร ใบเขียวงามดี พระโอรสองค์ตี้สามก็ตอบว่าเหมือนกับจิ๊นแดงปะลึ่ง พระโอรสองค์ตี้สี่ก็เหมือนว่าต้นกวาวนี่เหมือนต้นจามจุรี จามจุรีก็คือต้นเนี่ย ต้นฉ่ำฉานี่กะ ช่วงนั้นเปิ้นหน่วยพอดี ก็เลยตกลงกั๋นบ่ได้ เพราะหันต่างกั๋น เมื่อบ่สามารถหาข้อตกลงกั๋นได้ ก็เลยปากั๋นไปเข้าเฝ้าพระบิดา เปื้อจะหื้อพระบิดานี่ตัดสินว่าใผกล่าวถูกต้องตี้สุด ด้วยความตี้พญาเจ้าเมืองพระบิดาเกยหันต้นกวาวมาตึงสี่ฤดู มาตึงสี่โอกาส พระองค์ก็ทรงฮู้ทันทีว่าพระโอรสทั้งสี่คงจะหันต้นกวาวต่างวันต่างเดือนต่างปี๋ต่างฤดู ก็เลยตอบพระโอรสได้ฮับฮู้ความจริง เนี่ย ศรัทธาญาติโยม องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็ทรงแสดงเหตุนี้แล้ว พระองค์ก็ตรัสว่า บุคคลเหล่าใดยังบ่ฮู้ธรรมได้ทั่วถึงด้วยญาณทั้งปวง บุคคลเหล่านั้นแล ย่อมสงสัยในธรรมตังหลาย เหมือนราชบุรุษสี่พระองค์ตี้มีความสงสัยต้นทองกวาว ป้อแม่ศรัทธาญาติโยมท่านผู้ฟัง จากเรื่องตี้เล่าหื้อฟังนี้ พระพุทธเจ้าของเฮา องค์พระสัมมาสัมพุทธเจ้าได้จื้อว่าเป๋นสัพพัญญู คือฮู้ทั่วถึงธรรมตังหลายอันเป๋นสากลของโลก เพราะว่าพระองค์หยั่งฮู้ อย่างน้อยก็ฮู้ถึงวิธีขจัดกิเลสอาสวะหื้อหมดไป สาวกฮู้เพียงบางอย่าง แต่พระองค์ฮู้ลึกหมด ส่วนธรรมะต่างๆ บางทีฮู้ได้เฉพาะตี้เปรียบเหมือนกับใบไม้ในก๋ำมือ ส่วนปัญญาก๋านตรัสรู้ของพุทธเจ้าเหมือนใบไม้ตี้อยู่ในป่า ความฮู้ของสาวกตึงหมดเมื่อมารวมกั๋น ก็บ่สามารถเทียบกับได้สัพพัญญุตญาณขององค์พระสัมมาสัมพุทธเจ้า อันนี้เฮาจะหันว่าธรรมะขององค์พระสัมมาสัมพุทธเจ้านั้น ถึงแม้จะเป๋นของตี้ละเอียดลึกซึ้ง แต่เข้าถึงได้ด้วยวิธีตี้เหมาะสมกับต๋นตั๋วของศรัทธา เหมาะสมกับแต่ละคน บุญเก่าของเฮาตวย แม้มีวิธีเริ่มต้น เปื้อตี้จะไปหื้อถึงความสงบต่างกั๋น แต่ก็มีเป้าหมายอันเดียวกั๋น คือก๋านได้ก๋ำจัดกิเลสอาสวะหื้อหมดไปเสี้ยงไป เหมือนสายน้ำตี้มีต้นก๋ำเนิดแตกต่างกั๋น มาจากน้ำปิง น้ำกวง น้ำลี้ น้ำแม่แจ่ม ผลสุดท้ายก็ไปลง สู่น้ำเจ้าพระยา ไปสู่ท้องทะเลมหาสมุทรอันกว้างใหญ่ เหมือนเดียวกั๋นกับธรรมะของพุทธเจ้า ตี้จุดเริ่มต้นเหมือนแตกต่างกั๋น แต่สุดท้ายเมื่อเฮาประพฤติปฏิบัติถูกสัดถูกส่วน เป๋นมัชฌิมาปฏิปทาแล้ว หันต๋ามความเป๋นจริงแล้ว อันเนี้ยพระนิพพานอยู่ตรงหน้า ย่อมเข้าเถิงธรรมะได้เหมือนกั๋น เมื่อเข้าเถิงธรรมะแล้ว ความบ่ฮู้บ่มี ความฮู้ก็จะเกิดขึ้น ความบ่ฮู้บ่หันจริงก็จะมลายสหายไป สูญไป ภาวนามยปัญญาก็จะเกิดขึ้น โดยอาศัยธรรมจักษุ โดยอาศัยก๋านประพฤติปฏิบัติ เฮาก็ได้ฮู้รอบตั๋ว ได้หันรอบตั๋ว บ่ใจ้หันเพียงด้านใดด้านนึ่ง เมื่อเฮาหมั่นประพฤติปฏิบัติไปนะ ศรัทธาญาติโยมต้านสาธุชน 3 โมง 45 เอา ค้างแถม 15 นาที จะเป๋นเวลา 4 โมง ก็เดี๋ยวมีต่ออยู่ญาติโยม เปลี่ยนบรรยากาศเนาะ เปลี่ยนบรรยากาศก็ลองฟังศรัทธาญาติโยมเหียสักหน้อย ก็ช่วงแรกนี้ก็ขอหื้อญาติโยมตี้เปิ้นฟังใหม่เนาะ ตี้บ่ล่ำได้โทรเอะ แล้วหมู่เฮาตี้เฮาโทรบ่อยแล้ว เฮาโทรประจ๋ำแล้ว เฮาก็ยกไปช่วงก่อน 5 โมงปู้นเนาะ สัก 4 โมง 45 ช่วงตี้สอง อันนั้นแก๋งโฮะไปเลย แต่ช่วงแรกนี้ก็ใค่ฟัง ตี้เปิ้นเมินๆ ไหนได้โทร ก็ว่าเต้งโทรแต๊โทรว่าบ่ติดสักเตื้อ บ่ได้ก็บ่ตันเปิ้นอี้นะ อันนี้หื้อกลุ่มนี้โทรมาก่อน ไปเถิงปี้น้องญาติโยมตังเมืองฝางแม่อายตวยเนาะ แม่แจ่มตวยก็ดี เมืองน่านตวยก็ได้ ก็เตื้อบ่ตันเนาะ อันนี้ลองโทรมา เขียนเบอร์ไว้เหียก่อน เขียนเบอร์ไว้ เอาสมุดมา เอาปากกามา เขียนไว้ตี้ 099 836 6322 เอาปากกามา เขียนไว้ก่อน 099 8366 322 นี่ เบอร์นี้ ตะวานี้ได้อยู่ 14 ท่าน เปิดสายได้ช่วงแรก ป้อครูสมบูรณ์มา แล้วก็ดอยสะเก็ด ต้ากว้าง สารภี หนองจ๊อม ฝาง ศรีดอนชัย ฝาง ดอยสะเก็ด แม่จ้อง สารภี ขวามุง หลวงพ่อมานิต บ้านปง ครูบอย ลุงทอน เมืองป๊าว แล้วก็แม่ริม แม่สา แล้วก็แม่ไล แม่เฮียะเนาะ ตะวานี้ เอ้า อันนี้ก็จะฮับสายแถมกำ ประมาณ 15 นาที เปิดโอกาสหื้อเน่อ อ้าว 099 8366 322 เจริญปอน สาธุเจ้า ติดแล้วเจ้า ติดแล้วบ่ ดีใจ๋ขนาดเลย โอ้ อยู่ตี้ไหน ข้างวัดพระสิงห์นะเจ้า โอ้ เมินนักแกเนาะ เมิน ต๋อนเนี้ยวันใดก็ว่าได้ วันใดก็ว่าได้ ก็แล้ว เออ เจ้าจะฟังอย่างเดียว ติดแล้วบ่ อี้เลยเนาะ เจ้า โอ้ วันนี้เอาสายแรกเลย ดีก่ะ ต้องปั๋นต๋า ดีใจ๋ขนาดเลยเจ้า เออ ดีใจ๋ ต้องปั๋นต๋ากั๋นอย่างอี้เนาะ เจ้า เจ้า วันนี้ฟังแล้วเป๋นอย่างใดพ่องหา ดีเจ้า ดีเจ้า เจ้าฟังตึงวันเจ้า แต่ว่าได้โทร โทรก็ว่าได้ยังไง เออ เต้งโทรแล้วบ่ตัน เจ้า อ๋อ อันนี้เอาสายแรกเลยเจ้า ดีแล้ว ดีแล้ว เจ้า อนุโมทนาเน่อ เจ้า เจ้า สาธุ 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 ปู้นน่ะ เริ่มเดือนกรกฎาปู้น เถิงจะมีพระมาสนทนา เจริญปอน ขอบคุณครับ เจริญปอน ไหว้สา ไหว้สา เออ ไหว้สาท่าน เออ อี้ก่า เจริญพรก็ดี เอาอาราธนาก็ดีว่า กั๋นว่า เขาว่านะ อยู่ตี้ไหน ความจริง ผมอยู่ดอยสะเก็ดครับ อ๋อ โทรมาจากดอยสะเก็ดครับ ก็อัน โอ้ เต็ง ฟังรายก๋านต้านอยู่อะ โทรมาหมั่น แต่ว่าบ่ตันเปิ้นเนาะ บ่ตันเปิ้น อันนี้ถือว่าผมเป็นสายสุดท้ายตี้สุดละ โอ้ ครั้งแรกกั๋นเนี่ยโทรเนี่ย ครั้งแรกครับ โอ้ แสดงว่าอัน มีความตั้งใจ๋สูง ต้านพระครู ต้านพระครู ก็คือต้านเป๋นพระครู แล้วก็ อันน่ะ มัน ผมว่ามันเป๋นเรื่องของจิตนะ ยัง ถ้าเฮามีจิตเนี่ย มันก็มีละ มันเสือกเกิดมา เสือกเกิดมา มันมีจิต มีร่างก๋ายแค่นั้นเองครับ ทีนี้ ชาติปิ มีชาติต้องมี ได้ฮับฟังหน่อยว่า มีชาติ มีชรา ว่าถ้าเฮามีจิตเนี่ย ผมว่าถ้ามีอะ อ๋อ ก็ต้องเข้านิพพาน สเปซอะ สเปซ คือมันเป๋นจักรวาลไปไง อ๋อ ก็เนี่ยใดมัน ตราบใดตี้มีกิเลส มันก็ต้องอยู่ในตั๋วนี้ มัน หมด มันได้เกิดมาแล้วเนาะ นั่นน่ะกะ มันได้เกิดมาแล้ว เอามาฝึก เอามาฝึกเหีย เมื่อมีก็เอามาฝึกเหีย วิปัสสนาน่ะ ตี้ต้านอู้ว่าวิปัสสนา แต่ว่าจิตมันยังอยู่อะ ถ้าเฮาจะได้หื้อจิตมันหาย โอ้ มันบ่หายแหละ ต้องมีอยู่เนี่ย เพราะว่าเปิ้นเป๋นตั๋วตี้เฮาจะเอามาฝึกหรอก อ๋อ เป๋นตั๋วตี้เอามาฝึก โอ้ ถ้ามีจิตไปได้เรื่องใหญ่ อย่างต้นไม้ต้นหยังก็มีชีวิต แต่บ่มีจิตอะ มีได้แค่ชีวิต ทีนี้ผมใค่เป๋นมหินเนี่ย เอ้า มหินนี่มันใค่มีจิต เอาว่ามหิน โอ้ บ่ได้ มันมีวิญญาณหรอก มันต้องครบ มันมีวิญญาณไง มันต้องครบ นะ พระพุทธเจ้า พระพุทธเจ้านี่สามารถ ก็เปิ้นฝึกจิตเนี่ยกะ วิญญาณของเขาได้อะ เปิ้นมีจิตเนี่ยกะ เปิ้นเอามาฝึกจิตเนี่ย แต่เนี่ยใดมันยุบไปอะ เนี่ยใดมันยุบไปอะ โอ้ ต้องมีวิธี ฟังไปเรื่อยๆ เดี๋ยวจะบอกหื้อเนาะ ครับผม ขอบคุณครับต้าน โมทนา ขอบคุณครับต้าน ได้ต้านเอาไปขยายหื้อเจ้าบ้านเจ้าจองออกฟังกั๋นเนอะ โอ้ น่าคิดกะ อายุเต้าใดนี่ อายุเต้าใด 60 แล้วครับ 60 เนาะ 61 ครับ 61 ครับ โอ้ ดอยสะเก็ด ตำบลหยัง ตำบลสำราญราษฎร์ อ๋อ ใก้ เดี๋ยวก่อน สำราญราษฎร์นี่ใก้วัดสันตะม่วงเหนือครับ สันตะม่วงเหนือ พระครู ต้านพระครู พระครูหยังวะ ต้านพระครูตี้ตุ้ยๆ เนี่ย ฟังกั๋นไปตึงวันเนาะ ครับ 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 โมทนา แล้วก็เวลาเข้ามาตางป่ายางทองครับ ป่ายางทอง อ๋อ ก็ โมทนาเน่อ ครับผม ขอบคุณครับ อยู่ดีมีสุข เจริญปอน ปิดวิทยุก่อนเนาะ ติดแล้ว ปิดวิทยุก่อน โยมบ่เข้าใจ๋ เวลาโทรต้องปิดวิทยุ อ้าว เจริญปอน ไหว้สาเจ้าต้าน จากตางใด อันนี้มาจากบ้านป่าไผ่สันก๋ำแปงเน่อ โอ้ ป่าไผ่สันก๋ำแปง โทรมาครั้งแรกกะ เจ้า ฮะ ก่ำลังโทรมา โด โอ้ เต้งโทรมากี่เตื้อแล้ว โทรมาสองเตื้อ โทรตลอดแต่บ่ตันเนาะ มันตึงบ่ตันเปิ้นเลย อันนี้เฮาปั๋นต๋ากั๋นนี่ อี้เข้าท่าดีเนาะ เจ้า ได้ยินดี ได้ยินชัดดี ชัดแจ๋วดี แจ๋วดี แล้วเกยไปปะต้านเตื้อนึ่งตี้วัดยางกวง โอ้ เมินละนี่ ปี๋แล้วละนี่เนาะ เจ้า ปี๋แล้ว โอ้ ปี๋แล้วแล้ว เจ้า ฟังตึงวันน่ะ บ่เจ๊า บ่เจ๊าบ่แจ้งก็ฟัง ตื่นกี่โมง ตี 2 น่ะ ตี 2 ปะโธ่ อายุเต้าใด อายุเต้าใด อายุ 68 อ๋อ เจ้า 68 อยู่เหรอ เจ้า ฟังเป๋นใดพ่องวันนี้ แม่แลงนี่ มันตึงมีสาระตึงวันน่ะ ฟังไปเรื่อยๆ ฟังก็ มันก็ชัดเจนดี อย่างตี้ต้านอู้ต้านว่านั่นน่ะ คนเฮาทำ ตึงวันนี้ธรรมะนั่นน่ะ แน่นอนดี อยู่กับธรรมะ ดีแล้ว เจ้า ฟังหลายก่อป่าไผ่นี่ ฮะ ฟังหลายก่อบ้านป่าไผ่ โอ้ หลายก่ะ ฟังกั๋นจัดหลายอะ โอ้ ดี ฟังกั๋นหลาย ก่ะ เออ ดีแล้ว ดีแล้ว เจ้า ยินดีเน่อ ยินดีเน่อ วันนี้นะ เออ เอาธรรมะเป๋นตี้จ้างตี้เปิ้ง เออ ดีแล้วก่ะ โอ้ ใผมาอู้กั๋นอย่างหั้น ฟังธรรมมาเนี่ยก่ะ อ๋อ เปิดวิทยุตวยอะ สี่คนกั๋นเนี่ย ฟังกั๋นเนี่ย โอ้ อี้ก่าเนาะ เออ เอี้ย อย่างเอี้ย เจ้า อย่างเอี้ย เออ ยินดี เดี๋ยว ก่อนหน้านี้มาก็จะได้ไปหาเอิ้น ไปอันไหว้สาต้านตี้วัดเนาะ เออ เป๋นหยังอะ โอกาสหน้าก่อน เจ้า คะแนนว่า เจ้า ฟังกั๋นตึงวันก็ดีใจ๋แล้ว เจ้า ฟังตึงวันน่ะ โมทนา เจ้า อยู่ดีมีสุข เจ้า ไหว้ อาตมาก็ตึงไปบ้านโยมตึงวันเนาะ เจริญปอน กราบนมัสการเจ้าท่านอาจารย์ โอ้ อันนี้ใสแจ๋วอยู่ตี้ไหน อยู่เมืองฝางเจ้า อ๋อ เมืองฝางนี่บ้านหยังเมืองฝาง บ้านไผ่ล้อมเจ้า ไผ่ล้อมนี่ต๋ำบลหยังฮะ ต๋ำบลเวียงแหละ โอ้ ไก๋พระบาทอุดมก่อ บ่ไก๋เจ้า ห่างสักกี่กิโล ประมาณสักกิโลเดียวเจ้า มันเป๋น แม่เป๋นศรัทธา แต่ก่อนนี้เป๋นศรัทธาวัดไผ่ล้อมอะนะ โอ้ แล้วเดี๋ยวไปตี้ไหนอะ ไปศรัทธาไหน เดี๋ยวนี้ไปต๋ามกั๋นปู๊น วัดดอยน้อย วัดพระครูสนั่นปู๊นเจ้า เออ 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 ดีก่ะ ดี เจ้า แล้วฟังกั๋นมาเมินละก้า โอ้ จัดเมินละเจ้า ได้ยินมากี่วันกี่เดือนแล้ว อันเนี้ย อัน ไหล โทรจัดมานะ แต่มันบ่ติดอะเจ้า อ๋อ ไหลมาจับกะ ก็ว่าจะได้ ไหลจับอยู่ มันบ่ตันเปิ้น โอ้ แล้วมาเจ๊าเนาะ มาเจ๊าฟังก่อ มาเจ๊าก็ฟัง ฟัง ตี 3 ตี 4 มาค่ำก็ฟังเนาะ มาค่ำก็ฟัง เออ มาเดี๋ยวนี้ก็ฟัง ก่ำลัง โอ้ รีวิทยุเนี่ย ก่ำลังได้วัน นี้ ตื่นตั๋วกั๋นเน่อ โอ้ ดีใจ๋ เจ้า หมั่นโทรมาหากั๋นเน่อ เจ้า เจ้า โอ้ ตื่นตั๋วกั๋นเนาะ เจ้า โอ้ ขอบคุณเน่อ เจ้า เมืองฝางมาแล้ว เจ้า 0998366322 เจริญปอน ติดแล้ว เจริญปอน ไหว้สาเจ้า โอ้ อี้ก่า อยู่ตี้ไหน อันนี้คนยองเน่อ คนยองตี้ไหน ยองฟังอยู่เน่อ ยองอยู่ไหน ยองอยู่ไหนอะ คนยองอยู่ไหน ยองป่าตึงเจ้า ป่าตึงห้วยยาบเจ้า อ๋อ ป่าตึงห้วยยาบ ฟังชัดดีกา ชัดเจนดี ก็เดี๋ยวเดือนหน้านี่ ฟังตลอดเน่อ ตึงโมง เออ เจ้า เมื่อแลงอะเจ้า อ๋อ เดือนหน้านี่ก้อยมีครูบาอาจ๋ารย์มาสนทนาธรรมเนาะ เจ้า เดือนนี้อาตมา เจ้า มีคำถามหน่อยอะน่ะ โอ้ ว่ามาเลย ถามว่า เออ มียายคนนึ่งเปิ้นฝากถามมา ว่าเปิ้นฝันหันกับแฟนเปิ้นว่าฝันหันกับญาติเปิ้นตี้ป้อแม่เปิ้นน่ะ เปิ้นฝันหันตลอด เปิ้นต๋ายไป 10 ปี๋ 20 ปี๋ เปิ้นฝันอยู่หั้นว่ะ แล้วเปิ้นเอารูปถ่ายน่ะ เอาไปไว้บนเตียงบนโหน่ะ แล้วเปิ้นยังว่าฝัน ยังว่าเจ้า อ๋อ เจ้าก็อู้กั๋นเนาะ เจ้ายังบ่ฝันสักเตื้อเนาะ เออ เออ แล้วกั๋นนี่โทรหื้อหน่อยดูอีกว่า เออ โทรถามหื้อเปิ้นหน่อยดูอีกว่า อ๋อ เปิ้นยังบ่โทรคนเดียวอีกเนาะ เออ แล้วโทรบ่จ้างอีกว่า เปิ้นอายุเต้าใด อายุเปิ้นก็ 70 ปะ อ๋อ 73 แล้วกะ 70 ป๋ายแล้วเนาะ อ๋อ เดี๋ยวรอฟังในวิทยุเน่อ เจ้า จะตอบในวิทยุ เจ้า เดี๋ยวรอฟังเนาะ สาธุ สาธุ คำถามเดียวเนาะ เจ้า เจ้า คำถามเดียว เจริญปอน ไหว้สาต้านพระครู โอ้ โอ้ จากตางใด แจ่มใสดีเน่อ จากนี่ ฟังเสียงต้านพระครูแล้วครับ เออ ม่วนอกม่วนใจ๋ดี จากไหนนี่ ป้อออก โทรจากไหน จากแม่ริม จากแม่ริมครับต้านพระครูครับ ผมว่า แม่ริม ขอถามนะครับ ขอถามนะครับ เออ เออ เอา ถาม เอา ว่า ถามว่าเปิ้นสวดเอาอุโบสถลูกนิมิตหินสิมาเนี่ย ถ้าต๋ามวินัยเนี่ยเปิ้นใจ๊ตุ๊เจ้ากี่ต๋นกี่รูปหา เอาพระกี่รูปเนี่ย ครับ ครับ คำถามเดียว 90 ป๋าย 100 ป๋ายก็มีอะ มันนักเกินไปก้า จะไหนครับ คำถามเดียวกะ ฮะ คำถามเดียวบ่ กำถามเดียวครับ ไม่ฮู้ครับ รอฟัง รอฟังในวิทยุเนอะ ครับ ไหว้สาครับ ไหว้สาครับ สาธุ อ้าว เจริญปอน รับสาย เจริญปอน ติดแล้ว เออ มีไหน เอามาใหม่ ต๋อนย้นก็ย้นกั๋นแต๊เนอ ต๋อนว่างก็ว่างแต๊เนอ 099 836 6322 099 836 6322 เอา รับสาย ฮัลโหล ไหว้สาเจ้า จากตี้ไหน จากตี้ไหน เจริญปอน ติดแล้ว เออ น่าน เออ น่าน ปอติดแล้วก็วางไปเหีย เอามาใหม่ เจริญปอน ติดแล้ว ปิดวิทยุก่อน ปิดวิทยุก่อน เออ ลุ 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 อย่างอี้นี่ ลุ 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 เอา วางหมดก่อน เอา เวลาโทรมานี่ จะไปเปิดวิทยุดังขะเจ้น เสียงมันกวนกั๋น เพราะว่าอาตมาจัดดอยหล่อเพ่ ส่งอินเทอร์เน็ต สัญญาณเปิ้นหน่วงไป จะจ๊าไปสักเกิ่งนาทีนะ เวลาโทรมาหื้อปิดวิทยุ แล้วก็อู้กับโทรศัพท์ ถ้าไปเปิดวิทยุดังก็สูนอะสูนอันกั๋น อะหยังเป๋นหยังบ่ฮู้เนาะ 0998366322 เจริญปอน ติดแล้ว ไหว้สาเจ้า เออ อี้ก่า อยู่ตี้ไหน อ๋อ อยู่เด็ดสะกอยเจ้า อ๋อ ดอยสะเก็ด เด็ดสะกอย เจ้า บ้านแม่คือนะเจ้า อ๋อ แม่คือ บ่ได้ยินโทรมาจัดเมินแล้ว โทรเจ้า ได้บ่ตันเปิ้นนะเจ้า โอ้ บ่ตัน ได้ยินชัดก่อ ชัดดีเจ้า อ๋อ ฟังตึงวันก่ะ ฟังเป๋นประจ๋ำ ฟังทั้งทุกครั้งเมื่อมีโอกาสนะเจ้า อ๋อ ดีแล้วก่ะ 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 เจ้า ว่าโทรมาถวายก๋ำลังใจ๋หื้อต้านบ่ดายเจ้า โอ้ ขอบคุณเน่อ เจ้า ขอบคุณ เมื่อต๋อน เมื่อเจ๊าก็ถ้าตื่นมาจับก็ฟังเจ้า โอ้ แม่เจ๊านะ แม่เจ๊าก็ฟังเนาะ เจ้า ถ้าตื่นมาจับก็ฟังเจ้า โอ้ ดีแล้ว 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 ถ้าโชคดีตื่นมาจับก็ได้ฟังเจ้า โอ้ อนุโมทนาเน่อ เจ้า สาธุ สาธุ อยู่ดีมีสุข เจ้า อ้าว ไว้ เจริญปอน เจ้า ไหว้สาเจ้า จากตังใด จากท่ากว้างสารภีนะเจ้า อ๋อ ท่ากว้าง เจ้า สารภี สักวันจะได้ไปอันจอมยุทธส่งพลัง จากศาลจอมยุทธส่งคดีนะจ๊ะ อ๋อ ส่งพลัง จะได้ขอไปจ้วยเปิ้นนะ ไป เยี่ยมหาต้านครูอะ เกยมาละ เจ้าบ่ได้เกยไปเนี่ย จอมยุทธเกยไปอะ ไปอยู่ลำปูนอะ แม่นก่อเจ้า เออ แม่นก่ะ แม่นก่ะ อ๋อ แล้วต๋อนเปิ้นยกอันนี้ ต้านได้มาก่อเจ้า ตี้ไหนแม่ ตี้วัดน้ำจ๊างอะเจ้า อ๋อ บ่ได้ไปอ๋อ อ๋อ อ๋อ อันนั้นต้านได้มา หัววัดบ่เติง ไป ได้ไป หัววัดบ่เติง หัววัดบ่เติงกั๋น จะไปได้ไป อ๋อ จะได้ จ้า ก็เลยจอมยุทธอัน มาเถิง มาเถิง เออ มาเถิงเก่า อ๋อ โมทนาเน่อ เจ้า กราบนมัสการเจ้า สาธุ เป๋นก๋ำลังใจ๋เจ้า สาธุ เจริญปอน ติดแล้ว เจริญปอน ติดแล้ว เออ อันนี้เมาฟังวิทยุ ลุไปแล้ว เอาใหม่ เจริญปอน ติดแล้ว สาธุเน่อ ตุ๊ลุง จากตังใด ฮะ อันนี้มาจากละปูน ละปูนนี่ตี้ไหน ละปูนกว้างล้ำไปอะ เออ สักยอมเคือแจ้ เออ อั้นก่า ละปูนนี่มันตึงจังหวัดนี่ เออ บ่เคือแจ้ ติดต๋ามตุ๊ลุงมาตลอดเน่อ เจ๋ง อ๋อ ไปโน่น ต๋ามเปิ้น ได้ยิน ได้ยินถี่ดีก่อ เจ้า ได้ยินสักทีเจ้า อ๋อ ดีแล้วก่ะ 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 อนุโมทนาเน่อ เจ้า สาธุ อยู่ดีมีสุข เจริญปอน ติดแล้ว โอ้ อันนี้ลุหำละ ขออนุญาตกดวาง ถ้าอย่างอี้นี่กดวางหมด เพราะว่าเวลาโทรตึงเน้นน่ะ จะไปเปิดวิทยุดัง หื้อหรี่วิทยุลง หรือว่าปิดไปก่อน ปิดไปแล้วก็อู้ก้าโทรศัพท์ ถ้าอู้โทรศัพท์จบ แล้วก้อยไปเปิดวิทยุ ก็มาอ่านมันสูนอะสูนอันเนาะ ฟังอะหยังเป๋นหยังบ่ฮู้เนาะ อดอดอัดอัด 0998366322 เจริญปอน ฮัลโหล อ้าว ฮัลโหล ติดแล้ว จากตี้ไหน สันก๋ำแปง สันก๋ำแปง เจ้า ตำบล กำลังลูบหญ้าอยู่เจ้า อ๋อ ฟังอยู่เน่อ ตำบลหยังนี่ หืม ตำบลบวกค้างเจ้า อ๋อ บวกค้าง สันก๋ำแปง เจ้า ฟังชัดดีก่อ เจ้า ฟังตึงวันเลย โอ้ ดีละกะ ดีละกะ เจ้า โทร ฟังมาเป๋น 10 ปี๋แล้วเจ้า วันนั้น โอ้ เปิดสาย แล้วก็โทรมาครั้งแรกกั๋นนี่ หืม เจ้า ปดโธ่ โอ้ เอา เฮาต้องปั่นเวลากั๋นอย่างอี้เนาะ เจ้า ถึงจะได้ยินคนรายใหม่ๆ โทรเนาะ เจ้า เออ ฟังกั๋นหลายก็ตังบวกค้างปู้นน่ะ คนเดียวเจ้า อยู่สวนเจ้า เออ อยู่สวนน่ะ เจ้า อ๋อ อู้เถิงในบ้านในจองเฮา เวลาไปปะไปปบกั๋นนี่ จั้งอู้จั้งกล่าวกั๋นก่อ จั้งบอกก่อ เจ้า เจ้า เออ บอกต่อๆ กั๋นไป แนะนำกั๋นมาฟังเน่อ เจ้า ไหว้สาเจ้า เป๋นก๋ำลังใจ๋เน่อ สาธุ โจคดี โจคดี เจริญปอน เจริญพรครับ โอ้ เจริญปอนนั่นของเฮานะ เจริญปอนนั่นของ ไหว้สาเจ้า เออ เออ ไหว้สาครับ เจริญปอนนั่นของอาตมากะ เออ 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 นี่อยู่ตี้ไหน อยู่ต้าจ๊างครับ ต้าจ๊างไหน ต้าจ๊างหนองล่องก็ว่าต้าจ๊างสันป่าตอง ต้าจ๊างเวียงหนองล่องครับ อ๋อ ต้าจ๊างหนองล่อง โอ้ ก็หนองล่องนี่มันได้ ได้ยินทีก่อ ได้ยินทีชัดเจนดีครับ เออ ชัดเจนดี ครับ โอ้ ดีแล้วกะ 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 ฟังไปตลอดเน่อ ครับ ฟัง โอ้ นะ มันบ่ติด มันฮับสาย มันบ่ตันไปนะครับ อ๋อ ดีแล้วกะ ดีแล้วกะ เมื่อคืนก็บ่ตัน เมื่อวานก็บ่ตัน เป๋นหยัง ก็แจ้งก็บ่ตัน เต็งเอา เต็งเอา เต็งติดแต๊ๆ โอ้ ดีละ โมทนาเน่อ ครับผม อยู่ดีมีสุข เจริญปอน เอาฮับแถมหื้อได้ 12 สาย เอา เจริญปอน ปิดวิทยุก่อนเนาะ ปิดวิทยุอะ เออ อู้กับโทรศัพท์ เอาละ ติดละ เจริญปอน นมัสการเจ้า เอ้า จากตี้ไหน บ้านคาย จ.เจริญเจ้า บ้านหยังก็ เออ วิทยุดังล้ำอะ แม่ปิดวิทยุเลย หรี่ลงก่อน เออ เออ เดี๋ยวก้อยไปฟังวิทยุ บ้านหยังก็ บ้าน จ.เจริญ บ้านคายเจ้า จ.เจริญ บ้านคายนี่อำเภอหยัง หืม อำเภอหยัง เออ นั่น ดักแสบ อำเภอหยังก็ อำเภอแม่อาย เออ แม่อายอีกอะ เจ้า โอ้ ได้ยินมาเมินละกะ ฟังกั๋นมาเมินละกะ แม่ฟังได้ 5-6 วันนี่ละเจ้า โอ้ ไหลมาจับเนาะ เจ้า มาเจ๊าเนาะ แม่เจ๊าฟังก่อ แม่เจ๊าแม่ก็ฟังกะธรรมะ โอ้ ทุกวันน่ะเจ้า ดี ดี อายุเต้าใด แม่อายุเต้าใด แม่อายุ 83 แล้วเจ้า อันนี้ลูกโทรกะ เจ้า ลูกอายุเต้าใด 62 เจ้า โอ้โห ฟังตวยแม่ เจ้า แม่ก็ฟัง ลูกก็ฟังนะ โทรมาหื้อแม่เนาะ เออ ดีละ ดีละ ฟังกั๋นไปเรื่อยๆ เน่อ โมทนา เอาเปิดวิทยุเลย เปิดวิทยุเลย เจริญปอน แม่อาย สายสุดท้าย เจริญปอน เออ อันนี้บ่เข้าใจ๋ เปิ้นบ่เข้าใจ๋ เอาปิดก่อน ปิดทั้งหมดเลย อาตมาก็ปิดโทรศัพท์ละ โยมบ่เข้าใจ๋ เปิ้นโทรมาใหม่ โอ้ รายใหม่นี่มานักลู่เนี่ย อ้าว ปอละเนาะ ครบ 12 สาย ส่วนท่านตี้รายเก่าก็ดี ก็เดี๋ยวเอาไปช่วง 4 โมง 45 เฮาก็ก้อยโทรมาหากั๋นเนาะ เอาทวนสายเสียก่อน ส่วนใหญ่นี่เป๋นรายใหม่หมดเน่อ ชุดแรกนี่นะ โอ้ เข้าท่าดี รายก๋านนี้ต๋ามปกติก็จะเป๋นรายก๋านเจิญแขกฮับเจิญ นิมนต์ครูบาอาจ๋ารย์มา แต่เนื่องจากว่าช่วงนี้ครูบาอาจ๋ารย์เปิ้นติดภารกิจ บ่สามารถตี้จะมาร่วมรายก๋านได้ ก็ปะช่วงเข้าวัสสา เปิ้นบ่ได้ไปตี้ไหน เปิ้นก็จะมา แล้วก็สัปดาห์หน้านี่ อาตมาภาพก็จะได้นิมนต์ แล้วก็เจิญ ทั้งตี้เป๋นโยม ทั้งตี้เป๋นพระ ในช่วงเวลาวันปุธกับวันผัดนี่ เวลานักหน้อย ก็จะได้เจิญ แล้วก็นิมนต์เปิ้นมา จะเป๋นใผท่านไหน ก็รอติดต๋ามเอาในสัปดาห์หน้า วันปุธกับวันผัดเนาะ 2 วันนี้ ก็รอติดต๋ามฟังกั๋นแล้วกั๋น อ้าว สายตี้นึ่งนี่ก็ โอ้ อนุโมทนาเน่อ ติดต๋ามฮับฟังกั๋น เปิ้นโทรมา สองก็ดอยสะเก็ด สามนี่ป่าไผ่สันก๋ำแปง สี่เมืองฝางไผ่ล้อม ห้าคนยองวะ อยู่ห้วยยาบป่าตึง หกแม่ริม เจ็ดดอยสะเก็ดแม่คือ แปดต้ากว้างสารภี เก้าบ่าเขือแจ้ละปูน 10 สันก๋ำแปง 11 ต้าจ๊างหนองล่อง 12 แม่อาย อำเภอแม่อาย อยู่บ้านจอเจริญแม่อาย โอ้ ก็ยินดีนักๆ เน่อ ตี้ได้โทรศัพท์เข้ามา สายแรกนี่เปิ้นเต็งโทรแต๊เน่อวะ ฟังแต๊ฟังว่าโทรมาติดบ่าเดี่ยวนี่เนาะ ดีใจ๋วะ สายแรกเลยวันนี้เนาะ ได้ตี้นึ่งเลย ก็ขออนุโมทนาเน่อ ได้ติดต๋ามฮับฟังกั๋นมา ก็สาธุ อนุโมทนา มีกำถาม มีกำถามตี้อัน เปิ้นอยู่นี่ ศรัทธาเปิ้นอยู่อันแม่ริมนี่ เปิ้นฝากถามมาว่า ฝากถามมาว่า อันนี้เรื่องผูกสีมา แล้วก็ถามเรื่องฝัน อายุได้หลายปี๋ละ 70 ปี๋ละ 73 ละ ฝันหาคนนั้นคนนี้ อู้ มันธรรมดา กำฝันนี่อาตมาก็เน้นนักหนาว่า มันธรรมดา คนเฮามันเป๋นปุถุชน คนธรรมดานี่มันต้องฝันเหมือนกั๋นหมด แต่ถ้าเฮาจะเอาเรื่องฝันมาเล่าในรายก๋านนี่ โอ้ เล่าเต้าใดก็ตึงบ่จบบ่เสี้ยง ใผฝันอะหยังพ่องอี้นะ ลองโทรมาเลาะอี้นะ มันตึงมาลุบๆ อะ เอาเรื่องฝันมา ฝันมันบ่ใจ้เรื่องแต๊ ถ้ามันเรื่องแต๊นี่บ่มีคนตุ๊กข์สักคน ฝันว่าถูกหวย ฝันว่ารวยอะ เออ ฝันไปสะปะ มันก็แล้วแต่ บุพนิมิต จิตสังหรณ์ เทพอาวรณ์ ธาตุกำเริบ หมู่เฮาตังหลายส่วนใหญ่นี่จะเป๋นธาตุกำเริบนะ กึ๊ดเถิงหากั๋นมันก็ธรรมดา ผูกพัน ความผูกพันมันก็ฝันหากั๋น มันก็ธรรมดา เยียะจาใดบ่หื้อฝัน ปะ ไปเป๋นพระอรหันต์ปู๊น บ่มีฝัน บ่มีหยังอะ แต่เฮานี่มันเป๋นปุถุชนธรรมดา มันต้องฝัน นะ กึ๊ดว่าอริยบุคคล อย่างกับพระนางมัททีเปิ้นก็ฝัน พระนางสิริมหามายาก็ฝัน ก็ยกตั๋วอย่างมาหื้อฟังอยู่ตลอดอยู่ อย่างกับพระนางสิริมหามายาฝันว่าจ๊างมาเมื่อคืนน่ะ ทีนี้ก็เจ้าชายสิทธัตถะมา พระกุมารมา จุติมาเลย ปฏิสนธิในครรภ์ ก็มาเป๋นเจ้าชายสิทธัตถะ นางมัทรีฝันเมื่อคืนนั้น โอ้ เปิ้นมาเอาหัวอกหัวใจ๋ออก อันนี้ก็แหมวันนึ่งก็ปู่พราหมณ์ก็มาเอากัณหาจารีไปเสีย นี่ พระเจ้าปเสนทิโกศลก็ฝันเถิง 16 ข้อก่อนลอ พระพุทธเจ้าของเฮาเปิ้นก็ฝันนะ แต่ฝันอย่างเปิ้นนี่ ฝันเปิ้นเป๋นนั้น ฝันไปถามอริยะ ฝันต๋ามแนวอริยะ ของเฮานี่ไปฝันปุถุชน เนี่ยจะได้บ่หื้อฝันนี่ เอ๊ะ อาตมาภาพก็แก้บ่ได้ ต้องแก้ตี้โยมหมั่นสวดมนต์หั้นเน่อ สวดมนต์ไหว้พระ ถ้าฝันบ่ดีเปิ้นก็มีตั๋วแก้ สวดยันทุนนะ ยันทุนนิมิตตัง อวมังคลัญจะ ถ้าเฮาสวดบ่ได้ก็อิติปิโสหั้น อานิสงส์ของก๋านสวดมนต์เปิ้นจึงมีว่า หลับเป๋นสุข ตื่นเป๋นสุข ตี้เฮาหลับบ่อิ่มก็เพราะว่ามันฝันไปนั่นไปนี่ ตื่นมาก็เพลีย เพราะว่าจิตบ่ได้พัก เนี่ยจะได้เถิงจะได้พักจิต ก็สวดมนต์นั่งสมาธิ แม่ถ้าจะบ่ได้สวดมนต์ก้า บ่ได้สมาธิก้า แล้วก็ยิ่งเอาฮูปไปไหว้ ไปหันซ้ำฝันเข้าไปใหญ่ก็ย้ายตี้เหีย เออ มันจะไปเอาไปไหว้อย่างบนหัวหั้นเนาะ รูปอัน ขอโต้ษเน่อ รูปกู่ข้างอะ เอาไปไหว้หั้นก็ก่อนนอนก็หัน ก็ต้องฝันน่ะกะ ก็หันอยู่หั้น ก่อนนอนก็หันอยู่หั้นน่ะ มันก็ต้องฝันหากั๋นน่ะ อันนี้เฮาก็ลองเอาไปไหว้ตี้เหมาะสม บ่ต้องเอาไปไหว้ตี้มันหันชัดกะ ก่อนนอนก็ไหว้พระ อย่างมันธรรมดา ความผูกพันนี่เปิ้นตึงฝันหากั๋นน่ะนะ โอ้ อันนี้ แล้วแถมอย่างนึ่ง ถ้าโยมจะโทรมารายต่อไป ถ้าโยมจะโทรมาว่า ฝันอย่างอี้จะเป๋นอย่างใดหาอี้นะ บ่ถ้าโทรมา เพราะว่ารายก๋านนี้บ่ใจ้รายก๋านทำนายฝันเนาะ ถ้าโยมไปโทรบอกว่า เออ ข้าเจ้าฝันอย่างอั้น ฝันอย่างอี้นะ จะเป๋นอย่างพ่องหาอี้นะ อย่างอี้ขอบ่ตอบเนาะ แต่ถ้าอย่างอี้ก็ปอจะแนะนำได้ อย่างตี้โยมถามตะกี้นี้ ก็แนะนำหื้อสวดมนต์เหีย ทำสมาธิเหีย ทำไปสัก 3 วัน 7 วันเนาะ เออ อันนี้นะ แล้วเรื่องฝันนี่มันแก้กั๋นตึงบ่ได้ มันตึงฝัน พอเฮาหลับนี่มันตึงไป เจ้นใดจิตเฮาบ่มั่นคง เฮาบ่ได้ปฏิบัติอย่างเต๋มตี้นะ มันก็ตึงไปอะ เตลิดเปิดเปิงไปเลยอะนะ ต่อไปนี่ก็กำถามตี้แม่ริม ถามเรื่องเกี่ยวกับเปิ้นอันสวดสีมา สวดสีมานี่ เฮาเอาตุ๊เจ้าหน้อยเดียวก็ปอว่า เออ บ่เอานักก็ได้ก้านี่ เปิ้นว่าสังฆะ สังฆะสี่ต๋นก็ไปปอจะใดโยม เฮาก็เปิ้นก็ผ่อโบสถ์เปิ้นหั้นก่ะ โบสถ์ขนาดเต้าใดเต้าใด ถ้าโบสถ์ใหญ่ก็ตุ๊เจ้าก็ต้องอ้อมจอดนะ เปิ้นเวลาเฮาไปผ่อเปิ้นสวดนี่ เปิ้นก็ก้องอย่างโซ่นี่ลอ เปิ้นก้องเอาหื้อจ๋นกั๋นนะ เปิ้นบ่หื้อห่างนะ แล้วเอาตุ๊เจ้าห้าหกต๋นจะไปกุ้มไปอ้อมลูกนิมิตแถมแก่นนึ่งไปได้ใด ก็บ่ก้องกั๋นอย่างโซ่นี่ก่ะ เออ มันบ่แป๊ ขอโต้ษเน่อ ตี้จริงก็บ่สุภาพเต้าใดกำเนี่ย เปิ้นว่าเลี้ยงหมาหลายเผื่อว้อ อี้ลอ เอาหลายไว้ก่อนนะ นะ ตุ๊เจ้าครูบาอาจ๋ารย์เนี่ย เออ โบสถ์นี่เป๋นตี้ก๋ำเนิดของพระลอ เปิ้นเอาไว้ในก๋านประกอบศาสนพิธี เวลาเปิ้นสวด เปิ้นถอน บ่ว่าจะเป๋นก๋านถอนสังวาสสีมาก้า ถอนผูกพัทธสีมาก้า เปิ้นต้องใจ๊พระนัก แล้วเป๋นจาใดต้องใจ๊นักก็อย่างตี้บอกนั่นน่ะ เออ น้อยก็บ่แป๊ แก้อุปัทวะความเสนียดจัญไรอะหยังสิ่งต่างๆ เออ แล้วเฮาลองไปเยียะบ่ถูกบ่ต้องแล้วมันก็ลำบากอะ ตุ๊เจ้าตี้เปิ้นอยู่วัดหั้นก่า ของเฮาเป๋นคนบ้านนี่ เฮา ขนาดเฮาจะถอนบ้านเฮายังบ่แล้วใจ๋ บ่แน่นใจ๋ อันนี้ของอยู่กับเปิ้นหั้น ตุ๊เจ้าเปิ้นอยู่กับหั้น เปิ้นก็ต้องเอาแน่นใจ๋เปิ้นไว้ก่อน อันนี้เปิ้นก็ผ่อขนาดของโบสถ์หั้นน่ะ ถ้าโบสถ์น้อย ถ้าอ้อมก็ประมาณ 80 90 ถ้าโบสถ์ใหญ่ก็เป๋น 100 ตางภาคกลางนี่เปิ้นเป๋น 200 ปู้นเนาะ เพราะว่าโบสถ์เปิ้นใหญ่ พระเปิ้นเวลาเปิ้นสวดน่ะ โอ้ รายละเอียดปลีกย่อยนักโยม ถ้าจะมาอู้นี่ต้องแหมชั่วโมงหน้านี่ เอาเรื่องก๋านสวดถอนสวดสีมานี่มาอู้กั๋นอย่างเดียว เรื่องราวก๋านอันสวดสีมา ก๋านผูกพัทธสีมาฝังลูกนิมิตเนี่ย เรื่องสีมา เรื่องก๋านสวด เรื่องก๋านหยังเนี่ย โอ้ มี จะได้มาอู้มากล่าว แต่ก็มันก็ เฮาก็ผ่อมันก็ใก้ตั๋วเหมือนกั๋นนะเนาะ เสียเตื้อโยมหันก็โยมก็สงสัยเหมือนกั๋น เฮาบ่เอาหลายก็ได้ก่า เอาห้าหกต๋นก็ปอก่า เฮาจะไปจูง่ายก่า เฮาจูง่ายแล้วมันเมื่อลูนมาปู้น ใผจะเป๋นตั๋วแก้ ศรัทธาเฮาหาง่ายก่า ตุ๊เจ้าเปิ้นอยู่กับหั้น เปิ้นอยู่กี่ปี๋กี่เดือนกี่วัน ของเฮา เฮาอยู่บ้าน เฮาอยู่สบายสบาย ก็เหมือนญาติโยมเขาแป๋งบ้านนะก่า เฮาแป๋งบ้านของเฮา เฮาก็ใค่ทำหื้อดีตี้สุดอะ เฮาก็ใค่อยู่ฮ่มเย็นเป๋นสุขตี้สุดอะ ตุ๊เจ้าเปิ้นอยู่วัดอยู่วา เปิ้นก็ใค่หื้อออกมาดีตี้สุด บ่หื้อมันได้แป๊คนตึงนอก แป๊คนตึงใน แต่เฮาไปจูง่ายเนี่ย อย่างบ้านเฮา ศรัทธาเขาแป๋งบ้าน ศรัทธาเขายังใค่ทำดีตี้สุด ขึ้นเต๊าตังสีกา ใค่เยียะหยังเยียะหยัง อะหยังดีๆ ก็ใค่เยียะหื้อมันสบายใจ๋ตี้สุดอะนะ อันนี้ถ้าเฮาไปจูง่ายอย่างใดก็ได้ก่า มันก็ตกมาลูนมานี่ปู้น มันจะลำบากนะ ศรัทธาญาติโยมต้านตังหลายเนาะ อู้ไปก็เวลาไล่ก้นไปติ๊กๆ บ่าเดี่ยวนี้เต้าใดล่ะ 4 โมงกับ 22 เอา อ่ะ ก็ขอบคุณเน่อ สำหรับกำถาม จะใดนั้นก็ก้อยมากล่าวมาเล่า ต้องเท้าความไปแหมเมินแหมนัก เรื่องก๋านสวด ก๋านได้ผูกพัทธสีมานี่นะ เวลามีจ๋ำกัดเนาะ ใจ๊ก็เป๋นชั่วโมงอะ ตี้จะมาอธิบาย แต่เบื้องต้นนี้ก็เอาปอเข้าใจ๋ตวยอี้เนาะ ศรัทธาญาติโยมเน่อ 6 โมงกับ 23 นาที อ้าว ป้อแม่ศรัทธาญาติโยมต้านตังหลาย สรรพสิ่งในโลกนี้ ก็เป๋นเพียงเครื่องอาศัยสำหรับเฮาในก๋านสร้างบุญสร้างบารมี บ่ใจ้มีไว้สำหรับหื้อเฮายึดมั่นถือมั่นเนาะ เฮาเกิดมาในโลกนี้ ก็อาศัยสิ่งตี้เฮามีเฮาใจ๊เนี่ย อำนวยความสะดวก เฮาจะไปกึ๊ดว่า เออ เป๋นจริงเป๋นจังอะหยัง สมบัติตังหลายในโลก ก็จ้วยอำนวยความสะดวก เฮาก็จะได้เซาะแสวงหาสิ่งตี้เป๋นสาระของจีวิต ต๋ามแนวตางของครูบาอาจ๋ารย์พระอริยะเจ้าตังหลาย คนตี้เปิ้นมีสติเปิ้นพิจารณาหันว่า ทรัพย์สมบัติภายนอกตี้มีอยู่นี่ เป๋นเพียงเครื่องอาศัยหล่อเลี้ยงตั๋วเก่า สมบัติเป๋นเพียงอุปกรณ์ในก๋านสร้างบารมี บ่ใจ้มีไว้หื้อเฮายึดมั่น หื้อเฮายึดติด ถ้าเฮามัวเมาไปหวงแหนตระหนี่ โดยตี้บ่ตาน โดยตี้บ่ทำบุญ ก็บ่ก่อประโยชน์อะหยัง บางครั้งก็อาจจะเป๋นความกังวล กั๋วโจ๋รมาปล้น กั๋วไฟไหม้ กั๋วธนาคารยุบเหีย ศรัทธาญาติโยม คนตี้เปิ้นมีสติ เปิ้นก็พิจารณา เปลี่ยนทรัพย์ตี้หยาบก๋ายเป๋นทรัพย์ตี้ละเอียด ก็คือเป๋นบุญ โดยก๋านทำตาน ทรัพย์สมบัติตี้เฮาเซาะแสวงหามาอย่างดี ศรัทธาญาติโยม อันนี้เปิ้นฮ้องว่าอริยทรัพย์ ผู้ตี้มีปัญญาตี้แต๊เปิ้นก็นอกจากจะแสวงหาทรัพย์ภายนอกแล้ว เปิ้นก็ยังบ่ประมาทในก๋านแสวงหาทรัพย์ภายใน ลำพังทรัพย์ภายนอกอย่างเดียว ก็บ่อาจจะทำหื้อเฮาเข้าเถิงความสุข ความเต๋มเปี่ยมของจีวิต แต่ทรัพย์ภายในเนี่ย คือโลกุตตรทรัพย์เนี่ย ญาติโยมก็จะเข้าใจ๋ว่าเป๋นอริยทรัพย์ก็ได้ ตั๋วนี้จะทำหื้อเฮาเข้าเถิงความสุขได้เต๋มเปี่ยม แล้วเฮาก็มีความปลาบปลื้มในภาวะตี้เฮาเกิดมาในจาตินี้ ก็จะเล่าเรื่องหื้อฟังก็คงจะปอดีกับเวลาตี้เหลืออยู่ ในอดีตกาลมีป้อจายหนุ่มทำไร่อ้อย คนทำไร่อ้อยคนนึ่ง ก็เตียวมากำอ้อยออกจากไฮ่อ้อยมา ระหว่างตางก็ได้ปบกับพระปัจเจกพุทธเจ้าตี้เปิ้นก่ำลังออกนิโรธสมาบัติ ทันทีตี้เปิ้นได้หัน เปิ้นก็เกิดความเลื่อมใส ได้ถวายอันน้ำอ้อยจ๋นเต๋มบาตรนะ น้ำอ้อยในสมัยก่อนนี่ เพียงแต่ว่าเอามีดตัด ตัดชุบนี่นะ น้ำอ้อยเปิ้นก็ไหลย้อยออกมาเลย บ่ต้องไปเอาเครื่องมาหีบมาหนีบอย่างนั้นนะ เหมือนบ่าเดี่ยวนี้ เมื่อพระปัจเจกพุทธเจ้าเปิ้นได้ฉันน้ำอ้อยแล้ว เปิ้นก็อนุโมทนาหื้อสมดังกำปรารถนาทุกสิ่ง แล้วก็ยังเอาน้ำอ้อยนั้นไปถวายพระปัจเจกพุทธเจ้าแถม 500 รูป โดยก๋านเหาะไปตางอากาศ ป้อจายหนุ่มจาวไร่อ้อยหันอย่างอั้นก็เกิดปีติเนาะ โดยอานิสงส์ของก๋านถวายน้ำอ้อย ก็ทำหื้อเขาได้เวียนว่ายอยู่ในสุคติภูมิ โดยตี้บ่ไปตกในทุคคติภูมิ จ๋นมาเถิงสมัยของพระพุทธเจ้าวิปัสสี เขาได้มาเป๋นเศรษฐีเน่อ ศรัทธา มาเป๋นเศรษฐีจื้อว่าอปราชิตะ มีความศรัทธาในพระวิปัสสีพระพุทธเจ้านัก เขาก็ได้แป๋งศาลา แป๋งอะหยังต่างๆ เปื้อจะทำเป๋นก๋านกุศล หื้อคนมาฟังธรรม เมื่อมาแล้ว ใผใค่ได้อะหยังก็เอาไป แจกไป หยิบไป คนตี้ไปวัดก็เลยได้ตึงโลกิยทรัพย์ แล้วก็ได้อริยทรัพย์ไปตวย แจกครัวแจกของไปตวยนะ ในยุคสมัยนั้นก็ คนก็เลยเข้าเถิงธรรมได้นัก เมื่อรัตนชาติตี้เปิ้นเอาแจกเอาโปรยลงไปหมดเสี้ยง เปิ้นก็เอามาแถม เอามาโปรย อย่างเฮาตังหลายเฮาหันเปิ้นเวลาเปิ้นโปรยทานนะกะ โฮงบ่านาวนะกะ อย่างเดียวกั๋นนะ บ่มีความฮู้สึกเสียดายเน่อ เศรษฐีท่านนี้ วันนึ่งท่านเศรษฐีก็เอาแก้วมณีแก่นใหญ่ เต้ากับหน่วยบ่าเต้านี่ หาก้าบ่ได้ เปิ้นก็เอามาวางแทบพระบาทของพระศาสดา ความเปล่งแจ้งของแก้วนี่เมื่อกระทบกับรัศมีของพุทธองค์ ก็ทำหื้อบริเวณนั้นสว่างรุ่งเรือง คนตังหลายมาฟังธรรมก็เกิดความปีติเบิกบานนะ วันนึ่งมีพราหมณ์มิจฉาทิฏฐิ แกล้งมาถวายบังคมแทบพระบาทพุทธเจ้า แล้วก็แม็ดเอาไป ญาติโยมฮู้จักกำว่าแม็ดก่อ คือแอบลักเอาไปนะ เอาซ่อนไว้ตี้ผ้า แต่งไปไหว้อี้ลอ แม็ดไปเหีย จากนั้นก็เฮ่งเดินหลีกไป ต้านเศรษฐีหันแล้วก็เกิดความปอใจ๋ พระพุทธเจ้าพระศาสดาก็ตรัสถ้อยกำหื้อต้านตัดใจ๋จากสมบัติตี้บริจาคแล้ว ต้านเศรษฐีก็เลยทำใจ๋ แล้วก็ตั้งความปรารถนาว่า ต่อแต่นี้ไป ถ้าข้าพระองค์ยังบ่อนุญาตหื้ออะหยังใผ แม้แต่สิ่งเล็กสิ่งน้อย แม้แต่เส้นด้าย ก็อย่าหื้อใผนำไปได้ น้ำแล้วก็ไฟก็บ่อาจจักทำลายทรัพย์สมบัติตังหลายของข้าพเจ้าได้ ตั้งแต่นั้นต้านเศรษฐีก็ทำบุญตลอด จ๋นหมดอายุขัย ละโลกไปแล้วเปิ้นก็ได้ไปเกิดในเทวโลก จ๋นมาเถิงสมัยพุทธกาลของเฮานี่ พระโคตมะศาสนโคดมของเฮานี่ ต้านก็ได้เกิดในตระกูลเศรษฐี มีจื้อว่าโชติกะ ในวันตี้เปิ้นเกิดนี่ ปรากฏว่าอาวุธ สรรพวุธตังหลายเนี่ย เกิดมีแสงแจ้งขึ้นมาวะ ทั่วเมืองนี่เปล่งแจ้งขึ้นหมด เมื่อเถิงวัยตี้เปิ้นจะอยู่ครองเรือน พญาอินทร์ก็เสด็จมาจากเทวโลก เนรมิตปราสาทเจ็ดจั๊นเนาะ แล้วก็เนรมิตต้นกัลปพฤกษ์รอบก๋ำแปง มีขุมทรัพย์ตังหลายตึงสี่ เกิดในบริเวณหัวมุมเมืองก๋ำแปง แล้วก็มีซุ้มประตู๋ตึงเจ็ด มียักษ์อารักขาไว้เรียบร้อย พระเจ้าพิมพิสารได้สดับฟังว่า โอ้ ปราสาทแก้วเจ็ดจั๊น บังเกิดขึ้นเปื้อโชติกะ พระเจ้าพิมพิสารก็เลยพระราชทานฉัตรเศรษฐี ต๋ำแหน่งเป๋นโชติกะเศรษฐีประจ๋ำเมืองเลย นอกจากนั้นเตวดาก็ได้เอาสิ่งต่างๆ มา เอานางแก้ว อันเป๋นนางเตวดาเนี่ย เอาข้าวสาร 1 ทะนาน กับแผ่นศิลาแหมสามแผ่นมาตวย เปื้อจะหุงข้าว แล้วก็เอาข้าวใส่ลงในหม้อเนี่ย แล้วเอาไปยองบนบ่าหินนะ ก็เดี๋ยวก็เป๋นไฟลุกขึ้นมาเนาะ เมื่อไฟลุกสักกำ ข้าวสุก ไฟก็ดับไปคนเดียวเนี่ย เออ จะเหมือนเฮาเปิดแก๊สนี่เนาะ เออ ส่วนข้าวในหม้อนี่ก็บ่มีด่างมีพร่องหยังอะนะ ภรรยาท่านเศรษฐีก็ได้หุงต้มอาหารด้วยแผ่นหินแผ่นศิลานี่แหละ แล้วก็อยู่ในปราสาทตี้สว่างไสวนะ โดยตี้บ่ต้องมีโคมประทีปโคมไฟหยัง คนตังหลายปากั๋นชื่นชมสมบัติของเศรษฐี ตึงวันตึงวันก็จะมีคนเดินทางมาจากทั่วชมพูทวีป มาแอ่วเยี่ยมชมปราสาท ต้านเศรษฐีก็หื้อก๋านต้อนฮับเป๋นอย่างดี เกียมข้าวน้ำโภชนะอาหาร ใผใค่ได้เสื้อผ้า เปิ้นก็เอาหื้อ ใผใค่ได้เครื่องประดับ ก็อธิษฐานเอา เออ ปุ้น ไปอธิษฐานกับต้นกัลปพฤกษ์ปุ้น แล้วต้านเศรษฐีก็เปิดขุมทรัพย์นะ ใผใค่ได้หยังก็ขนไปเอาอะ โอ้ ศรัทธาญาติโยม คนตังหลายขนไปเต้าใดก็บ่หมดบ่เสี้ยง เร่งตักก็เร่งเพิ่มวะ ขนออกไปเต้าใดก็มีนักขึ้นติ๊กๆ วะ ศรัทธา เออ พระเจ้าพิมพิสารเปิ้นก็มีพระประสงค์จะมาชมปราสาทตวย ปราสาทของโชติกะเศรษฐีนี่นะ พระเจ้าพิมพิสารก็เลยปาอาชาติศัตรูราชกุมาร อันเป๋นโอรสเสด็จมาตวย เมื่ออาชาติศัตรูราชกุมารหันสมบัติของโชติกะเศรษฐีก็กึ๊ดว่า โอ้ เศรษฐี อยู่ในปราสาทแก้ว แต่ป้อของเฮาเป๋นเถิงพญาเจ้าเมือง อยู่ในพระราชมณเฑียรธรรมดา เมื่อใดถ้าเฮาได้เป๋นพญาเจ้าเมืองแตนป้อ เฮาจะมายึดเอาปราสาทของโชติกะนี่สักกำ เนี่ย หมายต๋าไว้ เมินไปเมินไป พระเจ้าอาชาติศัตรูก็ได้จัดก๋านปลงพระชนม์พระเจ้าพิมพิสาร อย่างตี้ญาติโยมเขาฮู้ เปิ้นก็ได้เป๋นพญาเจ้าเมืองแตนป้อ ยกกองทัพมาวะ ท่านผู้ฟัง เปื้อจะมายึดเอาทรัพย์ของโชติกะเศรษฐี เมื่อมาเถิง โอ้ ปรากฏว่าหมู่กุมภัณฑ์นะ กองทัพยักษ์ตี้ดูแลปราสาท มาตั้งขบวนขวางไว้ พระเจ้าอาชาติศัตรูหันใส่ตกใจ๋ เปิดคนตี้คนตาง ปะโต้แอ่นไปคนตี้คนตาง หมู่ม้าหมู่เม้ออย่างหมู่นั้นเปิดกั๋นไปเหียหมด แอ่นไปหมดน่ะ หนีเข้าไป เข้าไปวัดพระเชตวัน นะ ไปปบกับโชติกะเศรษฐีก่ำลังฟังธรรมอยู่อะ โอ้ เมื่อเศรษฐีมั่งนั่งฟังธรรมอยู่หั้นพอดี เมื่อเศรษฐีฮู้เรื่องตึงหมดก็เลยทูลว่า ทรัพย์ของข้าพเจ้าตึงหมดน่ะ ถ้าบ่ปรารถนาจะหื้อใผ แม้แต่เข็มเล่มเดียว ก็บ่มีใผตี้จะเอาไปได้ เศรษฐีหื้อพญาเจ้าเมืองทดลอง ลองดึงแหวนออกจากนิ้วเฮาผ่อลอ พระเจ้าอชาตศัตรู ขนาดว่ามีก๋ำลังนักนะ โดดไปเนี่ยสูงเถิง 80 ศอกก่อนนะ ขนาดว่ามาดึงแหวนออกจากมือของโชติกะเศรษฐี จะเอาสักหลายๆ วงสักกำไหมเนาะ ดึงอย่างใดก็บ่ได้นะ จักอย่างใดแหวนก็บ่ออก บ่สามารถดึงออกได้ แต่ว่าท่านโชติกะเศรษฐีเอ่ยปากว่า เอาไปเลย อี้นะ บ่กองว่าเอาไปเลยเนี่ย แหวนหลุดออกกำวงกำวงว่ะ ศรัทธาญาติโยม หลุดเลื่อนออกจากนิ้วไปคนเดียวนะ ต้านโชติกะเศรษฐีหันความประพฤติของพระเจ้าอชาตศัตรู ก็เลยเกิดความสลดใจ๋ ก็เลย เนี่ยจะใดก็เลยขอบวชกะ ขอบวชบ่เมินบ่นาน โชติกะเศรษฐีขอบวชกะ ได้บรรลุธรรมอะ ในขณะเดียวกั๋นนี่ สมบัติของเปิ้น ตึงปราสาท ตึงแก้วแหวนอย่างต่างๆ อันตรธานหายไปเหียว่ะ มันของใผของมันโลดนี่อี้เนาะ บุญก็เหมือนเดียวกั๋นแน่ ของใผของมัน เพราะว่าเปิ้นได้เถิงความเต็มเปี่ยมของชีวิต บ่มีความจ๋ำเป๋นตี้จะต้องไปใจ๊สมบัติหมู่นี้แล้ว แล้วก็บ่มีเยื่อใยในสมบัติตังหลาย สมบัติก็เลยหมดความหมายนะ ศรัทธาญาติโยมได้เล่าหื้อฟัง ความเต็มเปี่ยมของชีวิตเฮาเนี่ย จะเกิดขึ้นได้ก็เมื่อเฮาเข้าเถิงธรรม เฮาได้บรรลุวัตถุประสงค์ของก๋านได้เกิดมาเป๋นมนุษย์ คนเฮานี่บ่ว่าจะเจื๊อจาติศาสนาใดเผ่าพันธุ์ใด ต่างเฮาก็มีเป้าหมายชีวิตเหมือนกั๋น คือต้องก๋านทำใจ๋หื้อหลุดป๊นจากกิเลสอาสวะ เข้าเถิงพระนิพพาน แต่เนื่องจากเฮาถูกอวิชชาครอบงำ ก็ทำหื้อเป้าหมายของเฮานั้นคลาดเคลื่อน บางทีก็ลืมไป สิ่งตี้เฮาจะต้องเซาะแสวงหา ก็คือความเข้าใจ๋ในธรรมะขององค์พระสัมมาสัมพุทธเจ้า ทำอินทรีย์หื้อแก่กล้า เฮาต้านตังหลายนี่เป๋นผู้ตี้มีบุญอันประเสริฐ ตี้เฮาได้เกิดมาปบพระพุทธศาสนา เมื่อเฮามีบุญประเสริฐแล้ว เฮาก็ได้ตั้งอกตั้งใจ๋ประพฤติปฏิบัติ ตานศีลภาวนาเนี่ย อย่าละอย่าขาดเนาะ ศรัทธาญาติโยมนะ โอ้ ปอสมควรเวลา บ่าเดี่ยวนี้ 4 โมง 38 นาที อ๋อ ก็ขออนุโมทนา ต่อนี้ไปก็ปั๋นต๋าหื้อญาติโยม อันนี้แก๋งโฮะไปเลย แก๋งโฮะศูนย์กั๋นไปเลย ช่วงแรกตะกี้นี้มีอยู่ 12 ช่วงตี้สองนี่จะมีเต้าใด อันนี้ตึงใก้ตึงไก๋ตึงเก่าตึงใหม่ อันนี้ลุ้นกั๋น ช่วงตี้สองนี่ลุ้นกั๋น เวยใผเวยมันไปเลยเนาะ แต่ละคนแต่ละท่าน เอาเวยใผเวยมัน ช่วงตี้สองนี่ ช่วงแรกนี่จะปั๋นต๋าหื้อเปิ้นโทรใหม่ๆ ตี้เปิ้นบ่ล่ำได้โทรติด แล้วก็เต็งโทรหลายเตื้อแล้ว โอ้ โทรจะใดก็บ่ติดต้านเหย อี้นะ ก็จะปั๋นโอกาสเวลาหื้อ แต่ช่วงตี้สองนี่ก็บ่ขัดศรัทธา บ่จ๋ำกัด อันนี้หื้อศูนย์กั๋นไป ตึงเก่าตึงใหม่ 0998366322 อ้าว ฮับสาย เจริญปอน เจริญปอน อ้าว จากตี้ไหน เจ้า จากตี้ไหน เจ้า จากตี้ไหน ติดแล้ว เจ้า จากป่าก้วยสุพรรณเจ้า โอ้ อ๋อ ดีแต๊ๆ เจ้า ป่าก้วยสุพรรณ มาตี้ไหน เจ้า แล้วก็ต้านได้ปั๋นต๋าหื้อเนี่ย โอ้ ดีเจ้า เจ้าฟังตลอดอะ โอ้ แต่เจ้าก็อยากจะโทรไป อยากจะได้ยิน เออ ดีกั๋นเนาะ เปลี่ยนกั๋นเนาะ เจ้า เออ เปลี่ยนกั๋นอย่างเงี้ย สลับสับเปลี่ยนกั๋น บางคนตี้เปิ้นใค่โทร เปิ้นใค่โทรอะ เออ นั่นกั๋นนะ เออ เจ้า รอบหน้าก็จะเปลี่ยน เจ้า ยินดีเน่อ เจ้า ไหว้สาเจ้านะ สาธุ เจ้า เจริญปอน อ๋อ วันนี้จะได้กราบนมัสการเจ้า เอ้า ต้าน จากตี้ไหน จากสันทรายเจ้า สันทรายนี่ต๋ำบลหยังหา อ๋อ ต๋ำบลสันทรายน้อยเจ้า อ๋อ สันทรายน้อย ว่าจะใด โอ้ ข้าเจ้าเพิ่งฟังเป๋นครั้งแรกเนาะ เออ นั่น โอ้ เดี๋ยวนี้ฟังไหน ฟังในรถ ฟังในบ้าน ฟังตี้ร้าน ฟังตางใด ฟังตี้บ้าน ฟังตี้บ้านเจ้า เออ ไหลมาจับกะ เจ้า ไหลมาจับ เออ สายเจ้า โอ้ ดีใจ๋ โทษได้ยิน เออ เออ ได้ยิน บ่เคยได้ยิน วันพูกก็มาแหม พระองค์ใดเจ้า บ่เคยได้ยินพระองค์ใดเปิ้นเตสน์อย่างต้านเลยเจ้า ก็เลยว่า โอ้ จับอกจับใจ๋เนาะ จับใจ๋ วันพูกก็มาแถมนะ โอ้ 3 โมง เจ้า 3 โมง บ่าย 3 3 โมงป๋ายนะเจ้า เออ ก็จะรอฟังเนาะ โอ้ เจ้า เปิ้นฟังกั๋นมาได้เป๋นปี๋แล้วลูก โอ้ เออ ข้าเจ้าไปตกไปอยู่ตางใด เออ หา นั่นกะ เออ เป๋นหยัง บ่เป๋นหยังเนาะ ยังได้มาปะกั๋นอยู่ นมัสการแต๊ๆ เจ้า ขอต้านอยู่เตสน์ เออ ธรรมหมู่เนี่ยเจ้า หื้อประชาชนได้ฮู้เนาะ โอ้ ได้ฟัง เจ้นใดมีคนฟังนะ เจ้า บ่าย 3 จันทร์เถิงศุกร์ จันทร์เถิงศุกร์เน่อ เจ้า โมทนา เออ ปะโต้ อันนี้ฟังครั้งแรกว่ะ เออ เนาะ เจริญปอน ไหว้สาเจ้า มีเหมือนกั๋น คนไหลมาจับไมค์ก็ยินดีต้อนรับเนาะ เจริญปอน เจ้า เจ้า ไหว้สาเจ้า จากตี้ไหน อ๋อ จากอันบ้านปง วัดดอยแต้นพระเจ้า บ้านปงนี่อำเภอหยัง ดอยแต้นพระ อำเภอสันทรายเจ้า อ๋อ สันทราย เจ้า ตะกี้ก็สันทราย สันทรายหลวง สันทรายน้อย เจ้า อ๋อ อันนี้เป๋นอำเภอสันทราย อำเภอเนาะ ได้เจ้า เจ้า ฟังมาเมินละก้า เจ้า ฟังมาเมินแล้วต้าน แต่เจ้า แล้วโทรไปกู้เตื้อมันได้เนาะ โอ้ มันบ่ตันเปิ้น โทรมาติด เจ้า บ่าเดี่ยวนี้แต๊ เจ้า แต่ก็มีคนตี้บ้านนะ เจ้า อู้กั๋นเนาะ เออ เปิ้น เออ คนใดเปิ้นก็ฟัง เปิ้นก็ว่า โอ้ ม่วน ม่วนดี ฟังเปิ้นเข้าหกนี่เราเปิ้นว่านะ เออ เออ เจ้าก็นึกว่าไม่มีใผนี้ได้เนาะ ได้ โอ้ ดี ความฮู้ดีเนาะ เจ้า ฟังไปเรื่อยๆ เน่อ เจ้า แต่ฟังมาเจ๊าก็ฟังเหมือนกั๋นเจ้า เจ้าก็กดแล้วก็บ่ตันเปิ้นเจ้า มาเจ๊านี่อันลุกกี่โมง ตื่นกี่โมง อ๋อ อันแล้วแต่เจ้า เจ้าก็ตื่นก็ 3 โมงป๋าย แต่เจ้าก็ฟังตุ๊เจ้ายองเนาะ เออ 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 ตุ๊เจ้ายองมาตึกวันพูก เจ้า อาตมาจะมาวันเสาร์ เจ้า เออ วันเสาร์ก็จะปะกั๋นแถม เจ้า เจ้า เออ บางวันก็ตื่น 2 โมงป๋าย เออ เปิดรอ เออ เออ ดี บางวันก็ตื่น เออ อายุเต้าใดนี่ อายุเต้าใด อายุ 60 เจ้า อ๋อ 60 อยู่เหรอ โอ้ เจ้า ดีละ ฟังไปเรื่อยๆ แต่ชอบฟังเจ้า ฟังไปตลอดเลยเจ้า ดีแล้ว วิทยุเนี่ย 96 ก่อนมาอั้น ก็ 104 เนาะ เออ ฟัง 104 สองตี้นะเจ้า โอ้ ดีก่ะ ดีก่ะ เจ้า อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า อยู่ดีมีสุข เจ้า เป๋นก๋ำลังใจ๋เจ้า ขอบคุณ เจ้า ขอบคุณ เจริญปอน กราบไหว้สาท่านพระครู อ้าว ใหม่หนองหอย ครับ ว่าจะใด ขออย่างอันนี้ก็ขอมาเนาะ บ่ได้โทรมา ท่านบ่ได้โทรมาเนาะ ประเด็นเนาะ เออ อันนี้ต่างหากว่าเนาะ การปฏิบัติของคนเฮาเนาะ บางคนก็ เอาไมค์ใก้โทรศัพท์หน่อย ใก้ปากหน่อย มันอุ่มอ่ำอุ่มอ่ำนะ ฟังบ่ป้อย บางคนก็ปฏิบัติแต๊เนาะ ว่ามัน จิตใจ๋บางคนก็มันก็บ่เต็มเหมือนกั๋นเนาะ ต้านพระครูเนาะ เออ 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 แล้วก็บางคนก็ยังแต่งความกึ๊ดแต่งอะ มันแต่ละคนอย่างบ่าเดี่ยวมันก็เปลี่ยนกั๋นไปนักเนาะ บางคนก็บ่ค่อยเจื้ออย่างในองค์สัมมาสัมพุทธเจ้า มีหลายตี้แต่งความกึ๊ดแต่งอะหยัง อย่างโยมเองก็อย่างต้านพระครูเกยแนะนำมาเนาะว่า อันเฮาเป๋นคนอย่างอี้แล้ว เฮาก็เอาตังพระ ตังเจ้า ตังธรรมะครับ อย่างเป๋นตี้เปิ้งตี้ปาจิตใจ๋ดีกว่าเนาะ ครับ โอ้ ดีแล้วก่ะ อนุโมทนาเน่อ ครับ เอา ยินดี ยินดี ครับ เจริญปอน ดีแล้ว ยึดมั่นในพุทธศาสนา เจริญปอน กราบไหว้สาเจ้า จากตังใด แม่สำรวยเจ้า แม่เจริญเจ้า แม่สำรวยอันเวียงป่าเป้าปู้นน่ะ เจ้า โอ้ แล้วได้ยินอยู่กะ อันวัดฝายหินนะเจ้า อ๋อ ฝายหินเปิ้นก็ฮับกำเดี๋ยวนี้ เจ้า อ๋อ เออ เปิ้นฮับวันนี้ ดีกะ เจ้า ฟัง ข้ามดอยนางแก้ว เจ้า 96 บ่ได้กะ 96 96 บ่ได้เจ้า อ๋อ ไปได้ของฝายหินก็ยังแควน เจ้า ฟังตั้งกี่โมงมาแล้ว ฟังเนี่ย 3 โมงนี่เจ้า โอ้ ตั้ง 3 โมงมาแล้วบ่ เจ้า โอ้ ดีกะ ดีกะเน่อ เจ้า โอ้ เป๋นก๋ำลังใจ๋ หื้อ อนุโมทนา โอ้ เจ้า ไหว้สา เปิ้นว่าอาจ๋ารย์วิสุวัฒน์ เปิ้นก็เกาะสัญญาณออกกู้ขนานห้าสถานีโลกเนี่ย เออ ก็ฟัง 104.5 ก็ได้ ฟัง 96 ก็ได้ ฟังเมืองฝางก็ได้ เออ 91 ก็ได้ แม่แจ่มกับเมืองน่าน ถ้าจะโทรบ่ตันเนาะ ฟังอย่างเดียว เจริญปอน ไหว้สาเจ้า พระครูเจ้า อ้าว จะได้แม่จันตะการ โอ้ บุญก็ของใผของมัน ทรัพย์สมบัติก็ของใผของมัน เออ แหละเนาะ อันนี้จะไปลู่เอาของเปิ้นไปได้จะได้ พญาเจ้าเมือง บุญของไปลู่เอาของเปิ้นเนาะ เออ พระเจ้าอาชาติศัตรูจะไปลู่เอาอะ เออ เปิ้นก็มีอันสิ่งศักดิ์สิทธิ์ปกปักรักษาไว้หื้อเปิ้นเนาะ โธ่ บ่ากองหันยักษ์เลยเปิดคนตี้คนตาง เออ บุญก็ใหญ่อะ ใผมาลู่เอาเฮาก็ตึง ได้อะ ได้เนาะ ได้อะ ม่วนดีธรรมะ วันนี้ โมทนา โมทนา เจ้า สาธุเน่อ ชัดเจนดีเจ้า ไหว้สาเจ้า อ้าว วันจันทร์ปุ้นจะเป๋นพระปิณโฑละ ปิณโฑละ พละภาชกเถระ เจริญปอน ค่ะ ฟัง สาธุ อ้าว ก็ติดต๋ามกั๋นเน่อ โยมตี้อยู่สันทราย ก็ตี 3 เนาะ ตี 3 เถิงตี 5 นะ ก็มาเจ๊า วันพูกจะเป๋นตุ๊ลุงยอง ท่านชัยวัฒน์ อาตมาจะมาวันเสาร์ วันติ๊ด วันจันทร์ วันก๋าน เสาร์ ติ๊ด จันทร์ ก๋าน 4 วัน ส่วนรายก๋านมะแลงนี่ก็บ่าย 3 วันจันทร์เถิงวันศุกร์ ท่านอาจ๋ารย์วิสุวัฒน์ก็ว่า ถ้าวันใดว่างก็จะเชื่อมหื้อเน่อว่า วันนี้รายก๋านเปิ้นคงจะว่าง เปิ้นก็เลยเชื่อมหื้อ บ่าย 3 มาแล้ว ก็ออกรายก๋านไปส่งเสริมพระพุทธศาสนา 0998366322 อ้าว ฮับก่อน เจริญปอน ไหว้สา นมัสก๋านเจ้า จากตังใด จากอำเภอแม่แจ่มเจ้า เออ อี้ก้า มาพ่องก้า แม่แจ่มนี่บ้านหยัง บ้านต่อเรือเจ้า ต่อเรือ ได้ยินชัดดีก่อ เจ้า ได้ยินชัดเจนเจ้า โอ้ ฝนตกก่อแม่แจ่ม ช่วง 2 วันนี่บ่ค่อยตกเจ้า เออ ฟังตี้อันวัดบุพารามนี่เนาะ เจ้า เออ ดีแล้ว ฟังไป ฟังธรรมะแล้วสบายใจ๋ ม่วนดี เจ้า ดีก้า โอ้ แม่แจ่มบ่าเดี่ยวนี้ ผ้าตี๋นจกเปิ้นดังเน่อ บ่าเดี่ยวนี้นะ เจ้า โอ้ เปิ้นออกทีวี ดาราเข้ามา เออ ดีก่ะ ดีก่ะ ต่อก่ะ ต่อผ้าก่ะ อ๋อ เจ้า ต่ออยู่เจ้า ดีก่ะ ยินดีเน่อ เจ้า อยู่ดีมีสุข ก๋ำลังใจ๋พระคุณเน่อ สาธุ หนังก๋าสะลอง เอา สิ้นตี๋นจกมานุ่ง สิ้นตี๋นจก วัฒนธรรมแม่แจ่ม โอ้ ก็ดีแต๊ก่ะ อ้อ ก็นึกว่าอันเปิ้นบ่ฟังกั๋น ก็โทรมาก็ได้ฮับก๋านยืนยัน แม่แจ่มนี่เปิ้นฟังตี้มนต์เสียงธรรม 106.25 ก็พยายามหื้อเฮาได้เป๋นกลุ่มกลมเกลียวกั๋นนี่อะ เฮาได้ฟังเมืองฝางพ่อง ฟังอันม่วนน่ะเนาะ คนตี้หั้นตี้นี่โทรมา อนุโมทนาบุญ เจริญปอน ไหว้สาเจ้า จากตังใด จากร้องวัวแดงเจ้า อ๋อ ร้องวัวแดง เจ้า ร้องวัวแดง สันกำแปง เจ้า ฟังชัดดี เป๋นก๋ำลังใจ๋นะเจ้า ชัดเจนดีก่า เจ้า ชัดเจนดีเจ้า ฟังตั้งแต่กี่โมงแล้ว โอ้ ฟังตั้งแต่เมื่อ เปิดรอตั้งแต่ 2 โมงป๋ายแล้วเจ้า โอ้ 2 โมงป๋ายแล้วเนาะ เจ้า ก็จะเปิดสถานีนี่ตลอดทั้งวันเลยเจ้า ตี้ 96 นี่ก่า เจ้า ดีแล้ว 96 เจ้า วันพูกก็มาแถม เจ้า วันพูกนี่ ฟังตึงวันนะเจ้า เป๋นวันสุดท้าย เจ้าก็ฟัง โอ้ ดีก่า ดีก่า เจ้า ยินดี ไหว้สานะเจ้า ยินดีเน่อ เจ้า สาธุ เจริญปอน ครับ ไหว้สาท่านพระครูครับ เอ้า ครูบอยอยู่ตังใดเดี๋ยวนี้ ต๋อนนี้อยู่ในอันวัดบ้านกวนนะครับ บ้านกวนนั้นครูบาจงอะ อ๋อ ครับ บ้านกวนนี่จะออกปู๊นก่า ถนนหลวงปู๊นก่า ครับ เดี๋ยวก็จะออกไปตางวัดพระธาตุหลวงละปูนนะครับ อ๋อ ไปไหว้สาพระธาตุกำ ไปหาหลวงป้อเจ้าหน้าจังหวัดกำนี่ครับ ดีแล้ว ชัดแจ๋วดีบ่ ครับ ชัดแจ๋วดีนะครับ เช็คขึ้นมาตวยครับ ดีแล้วเน่อ ครับ ฟังในรถไปตวย ครับ อนุโมทนา ครับ ครับ ไหว้สาครับ สาธุ ก็อันวันตี้ 1 ก็มาแอ่วแห่ตวยกั๋นเหียกำก่า ครูบอย ว่างก่อ วันตี้ 1 อะ เอาละเนาะ เอาตวยอี้ก่อน ญาติโยม สายนี้มานี่อินดูเปิ้น เอา อินดู หื้อครบ หื้อครบโหลเหียเนาะ 12 สาย เจริญปอน นมัสการเจ้า จากตังใด อำเภอเมืองเจ้า อำเภอหยังก่อ น้อยเฮนรา อำเภอเมืองเจ้า อำเภอเมืองเนาะ เจ้า อำเภอ หน้าโฮงเฮียนดารา อ๋อ เจ้า หน้าโฮงเฮียนดารา เมินแล้วบ่ได้โทรมานี่แต๊ เจ้า โอ้ ยังได้ยินชัดเจนเหมือนเดิมเนาะ เจ้า ชัดเจนเจ้า วันนี้ฟังเป๋นจาใดพ่องวันนี้ ก็ดีเจ้า ฮักษาบุญไว้เน่อ เจ้า แล้วบุญจะฮักษาเฮาเนาะ เจ้า อยู่ดีมีสุข อยู่ดีมีสุข เอาบุญนี่เป๋นตั๋วหล่อเลี้ยงจิตใจ๋ สายสุดท้าย เจริญปอน ไหว้สาเจ้าท่านพระครูเจ้า อ้าว จากตี้ไหน จากอุโมงค์ละปูนเจ้า อ๋อ อุโมงค์ละปูน ฟังแล้วเป๋นจาใดพ่อง ฟังอยู่ เจ้า ลำปูนน้อยหน้าเปิ้นน่ะ เออ น่ากะ ได้โทรเข้ามา ต้องโทรพ่องกา น่ากะ เจ้าก็โทรบ่ได้ อันนี้ก็เก่านะ อันเป๋นหยัง เคยไปหาแล้วก็ปล่อยคนใหม่เปิ้นโทรให้เนาะ เออ เป๋นหยัง เจ้า โทรมาเต๊อะ เจ้า เนาะ เจ้า บ่ขัดข้อง โทรเป๋นก๋ำลังใจ๋ท่านพระครู โอ้ ถ้าบ่โทรก็ง่อมกะ มันง่อมกะ ง่อมหากั๋น เดี๋ยวมันจะติดกั๋น เปิ้นก็เอ็นดูคน บางคนเปิ้นก็บ่เคยโทรนะกะ เออ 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 ตั้งใจ๋เอา ตั้งใจ๋เอา เจ้า เป๋นก๋ำลังใจ๋ท่านพระครู โมทนา ตี้สองคนแม่ลูกตี้ไปหาท่านเมื่อปี๋ใหม่นะ โอ้ เนาะ นึกได้แล้ว เออ เออ ไม่ได้ก็ เออ นึกได้ นึกได้อยู่ อ๋อ อ๋อ เจ้าค่ะ อ๋อ อ๋อ สาธุ เจ้า นึกได้อยู่ เออ ร่างกายแข็งแรงเด้อท่านพระครูเด้อ อยู่ดีมีสุข เจ้า เออ สาธุ แต่ก็ สาธุ เจ้า เปิ้นมาแอ่วหา เออ บุญมานี่หยุ่นๆ เอ้า มา เจริญปอน ไหว้สาเจ้าท่านพระครู โอ้ อันนี้อยู่ตรงใด หืม ว่าคนป่าซัง ต้องมีพ่องกา ฟังตลอดเนอะ ป่าซางวังสวนกล้วยกะ เจ้า อ๋อ แจ่มโทร โอกาสตี้เปิ้น ได้ใจ๋เปิ้นได้โทร แม่สีทอนน่ะนี่ แม่สีทอนกะ เจ้า ป่าซาง ตลอดเนอะ วังสวนกล้วย ฟังก็ฟัง โม่นดีกะ โม่นดีเนาะ เจ้า โม่นก็ฟังไป อยู่ดีมีสุข อันนี้ป่าซางน้ำดิบ คนหลายน้ำเนี่ย ป่าซางนะ เอาละเนาะ เต้าอี้ก่อน ก็เดี๋ยวจะเหลื่อมล้ำเวลาเปิ้นนักไป สถานีเปิ้นจะได้ตัดสัญญาณเข้ารายการปกติ 4 โมง 55 สายตี้นึ่ง ป้ากล้วยสุพรรณ ก็ขอบคุณตี้โทรมาหากั๋นเนาะ สายตี้สอง สันทรายน้อย ฟังใหม่เน่อวะ ก็หาไหลมาจับนี่วะ อาตมาอยู่กับ 96 นี่จะได้ปี๋ป๋ายแล้ว ก็ฟังกั๋นเนาะ บ่าย 3 เป๋นต้นไป วันจันทร์เถิงวันศุกร์ แม่แลง แล้วก็เมื่อเจ๊าก็ตี 3 ถ้าลุกเจ๊าก็ตี 3 จ๋นเถิงตี 5 เปลี่ยนกับตุ๊ลุงยอง อาตมามา 4 วัน เสาร์ ติ๊ด จันทร์ กาน ตุ๊ลุงยองมาอยู่ 3 วัน ปุ๊ด ผัด ศุกร์ ถ้าว่าป๊นเข้าวรรษาไปแล้วก็จะคืนเวลาตุ๊ลุงยองเหมือนเดิม เนื่องจากว่ากำลังเชื่อมรายการไปเมืองฝางใหม่ แล้วกำลังเชื่อมไปสถานีต่างๆ ใหม่ ก็จ๋ำเป๋นต้องประคับประคองไปก่อนเนาะ ป่าบง อันนี้โดย อันนี้หยัง สันทรายเหมือนกั๋นเหรอ บ้านปงกะ สันทราย แล้วก็ใหม่หนองหอย สายตี้ 4 สายตี้ 5 แม่สำรวย อันนี้อยู่ปู๊น เวียงก๋าหลงปู๊น แม่สำรวย บ้านใหม่เจริญ ฟังคลื่นฝายหิน 104.50 เป๋นว่าเปิ้นออกกู้ขนานกั๋น ก็ขอกราบขอบพระคุณเนาะ ท่านอาจารย์วิศวัตรตวย 104.50 ได้ยินได้ฟังกั๋น แม่จันต้ากาน สายตี้ 7 ตี้ 8 แม่แจ่มบ้านต่อเรือ สายตี้ 9 ร้องวัวแดง สายตี้ 10 ครูบอย สายตี้ 11 อันนี้อยู่หน้าโฮงเฮียนดารา สายตี้ 12 ก็ปี้น้องศรัทธาตำบลอุโมงค์ เมืองละปูน สายสุดท้ายนี่ก็แม่สีทอน วังสวนกล้วย ป่าซาง ฝากประชาสัมพันธ์ข่าวสารเหียหน้อย วันตี้ 1 เน่อ 1 กรกฎา คณะสงฆ์สี่อำเภอ มีอำเภอแม่แจ่ม จอมตอง ดอยหล่อ แม่วาง พร้อมกับนายอำเภอทั้งสี่อำเภอ หัวหน้าส่วนราชการ คณะสงฆ์ทั้งฝ่ายธรรมยุตและมหานิกาย จะได้ร่วมกั๋นจัดโครงการสายน้ำแผ่นดินเพื่อผืนป่า กำหนดจัดครั้งนี้ครั้งตี้ 3 จัดมาแล้วสองครั้ง ครั้งแรกจัดตี้จอมตอง ครั้งตี้สองจัดตี้แม่แจ่ม ครั้งตี้สามครั้งนี้จะมาจัดตี้ดอยหล่อ กำหนดจัดตี้อุทยานแห่งชาติแม่วาง ตางไปผาจ้อ ไปตางโป่งเจาะ เนี่ย ญาติโยมตังหลาย บ่เกยมาแอ่วผาจ้อดอยหล่อก็มา เปิ้นจะจัดกิจกรรมกั๋นในวันตี้ 1 เน่อ รายละเอียดก็รอฟังไปในอาทิตย์หน้าเนาะ สำหรับวันนี้ล่ำลาศรัทธาญาติโยมไปก่อน โจคดีมีชัยเน่อ ขอบคุณเจ้าหน้าที่ทุกคลื่นทุกสถานี อายุ วัณโณ สุขัง พลัง